ދިވެހިރާއްޖޭގެ އަޑުން ގެނެސްދެނީ ބެސްޓް ރޭޑިއޯ ޕްރެޒެންޓަރ ކޮމްޕިޓިޝަން. މުބާރާތަށް އިންސާފު ކުރައްވާނީ މުޙައްމަދު ޒަހީން، މޫމިނާ އިބްރާހިމް އަދި ހީނާ ވަލީދު. މުބާރާތާއެކު ބައްދަލުކުރާނީ ފާތިމަތު ޒީނަތު. ބެސްޓް ރޭޑިއޯ ޕްރެޒެންޓަރ ކޮމްޕިޓިޝަން. އައްސަލާމު ޢަލައިކުމް. ރޭޑިއޯ ޕްރޮގްރާމް ހުށައެޅުމަށް ޝައުޤުވެރިވާ ޒުވާނުންނަށް ޚާއްޞަކޮށްގެން ދިވެހިރާއްޖޭގެ އަޑުން ކުރިއަށްގެންދާ ޚާއްޞަ މުބާރާތް، ބެސްޓް ރޭޑިއޯ ޕްރެޒެންޓަރ ކޮމްޕިޓިޝަން 2017ގެ ހުރިހާ ބައިވެރިންނަށް މަރްޙަބާ. މުބާރާތުގެ ފޯރި ދުވަހެއް ދުވަހަކަށް ގަދަވަމުން އައިސް، މުބާރާތުގެ އެންމެ ވަރުގަދަ ހިސާބަށް މިހާރު އަޅުގަނޑުމެންނަށް މިވަނީ އާދެވިފަ. މުބާރާތުގެ ފައިނަލަށް ބައިވެރިން ވާދަކުރަން ތައްޔާރަށް މިހާރު މިތިބީ. މުބާރާތުގެ މިބައިވެސް ހަމަ ކުރިއަށްދާނީ އެހެން ހަފްތާތަކެކޭވެސް އެއްގޮތަށް ބައިވެރިންގެ ހުށައެޅުންތަކަށް ފަނޑިޔާރުން ދެއްވާ މާކްސްގެ 85%، އަދި އެހުންތެރިން ދެއްވާ ވޯޓްގެ 15% އެއްކޮށް އަޅުގަނޑުމެން ނަތީޖާ ނެރޭނީ. އެ ނަތީޖާއަށް ބަލާ ފައިނަލުން ޖާގަ ލިބޭ ތިން ބައިވެރިން ކަނޑައަޅާނީ. މުބާރާތުގެ ފަނޑިޔާރުން މޫމިނާ އިބްރާހީމް، މުޙައްމަދު ޒަހީން އަދި ހީނާ ވަލީދު ތިން ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރްޙަބާ. ވަރަށް ޚާއްޞަ ޝޯއެއް މި ޝޯއަކީ. އަޅުގަނޑުމެން މި ޝޯ ކުރިއަށް މި ގެންދަނީ މާލެ އަތޮޅު ހުރާއިން. ހުރާގެ ހިތްގައިމު ބަނދަރު ސަރަހައްދުގަ އަޅުގަނޑުމެން މިހާރު މަޑުކޮށްލައިގެން މިތިބީ. ޝޯގެ ފުރަތަމަ ބައި، ޝޯގެ ފެށުން އަޅުގަނޑުމެން މި ގެނެސްދެނީ ހުރާގެ ބަނދަރުމަތިން. ހީނާ، ކޮބާ؟ ވަރަށް ހިތްގައިމު ދުވަހެއް ދެއްތޯ؟ ވަރަށް ހިތްގައިމު ދުވަހެއް. ދެން ބަނދަރުމަތީ މި ސަރަހައްދު ބަލާލާއިރުގަ ވެސް ދެން މަންޒަރު ހަމަ ވަރަށް ސަޅި. ކޮންމެއަކަސް މެންދުރުގެ މި ގަޑީގަ އަޅުގަނޑުމެން ޕްރޮގްރާމް ރިކޯޑް ކުރަމުން ދާއިރުވެސް އުޑުމަތި ވަރަށް ބަނަ. ވަރަށް ރީތި މި މަންޒަރު، ވަރަށް ހިތްގައިމު. ދެން މި ޖޯލިފަތީގަ އަޅުގަނޑާ ޒަހީނާ މޫމިނާއްތަޔާ މިހެން ޖައްސާލާން ތިބޭއިރު ދުރުން އެބަ ފެނޭ ދޯނި ފަހަރު ބަނދަރަށް ޖައްސަމުންދާ މަންޒަރު. ވަރަށް ސަޅިއޭ ބުނެވެނީ ދޯ. ކުރިއަށް ބައިވެރިން ތައްޔާރުވެގެން ތިބި މަސައްކަތަށް ހަމަ ކުޑަކުޑަ އެހީއެއް ހީނާއެއް ދެއްވި. އަޅުގަނޑު ހަމަ ދަންނަވާނީ އެހެން. ބައިވެރިން މިއަދު ތައްޔާރުވެގެން ތިބީ މަންޒަރު ސިފަކުރުމާ ލައިވް ކޮމެންޓްރީއަށް. ޒައިން. ވަރަށް ހިތްގައިމު ދުވަހެއް. މީގެ ކުޑައިރުކޮޅެއް ކުރިން ވާރޭ ވެހިފަ. އެހެންނަމަވެސް މިވަގުތު މިއޮތީ ހެޔޮވަރު ވަރަކަށް މާ ގަދަ ނޫން ވަރަކަށް އަވިވެސް އެބައި. އެހެންވީމަ މި ފެންނަ ހިތްގައިމު ރީތި މަންޒަރުގަ އަޅުގަނޑަށް ހީވަނީ ހަމަ ގައިމުވެސް މި ކުދިން ވަރަށް ރީއްޗަށް މި މަންޒަރުތައް ސިފަކޮށްލާނެހެން. އުއްމީދު ކުރަން ވަރަށް ރަނގަޅުވާނެ ކަމަށް. މޫމިނާއްތަ. ކީކޭތޯ ވަކި ދަންނަވާނީ؟ އެއްގޮތަކަށް ބަލާއިރު މި ވިއްސާރަވީމަ ތަންކޮޅެއް ރަނގަޅު. އެއީ ގަދަ ހޫނުވީމަ މި ބައިވެރިންނަށް ވެސް ކުޑަކޮށް އުނދަގޫވާނެ. އެހެންނަމަވެސް މިހާރު ވަރަށް ހިތްގައިމުކޮށް މި މަޑުކޮށްލާ މިތިބަ ހިސާބުން އަޅުގަނޑަށް ހަމަ ދޯނި ފަހަރު ފަޅަށް ވަދެގެން އަންނަ ތަނާ ނުކުމެގެން ދާ ތަނާ އެބަ ފެނޭ. މިހާ ހިސާބުގަ މީހުން ސައިކަލްތަކުގަ ހޭލަމޭލަވާތަން ވެސް އެބަ ފެނޭ. މިކަހަލަ އެތައް ބައިވަރު މަންޒަރުތަކެއް ދެން އަޅުގަނޑުމެންނަށް ފެންނަމުން މި ދަނީ ދުރުދުރުން ދޯނި ފަހަރު، ދުރުދުރުން ގަސްތައް. ދެން ވަރަށް ހިތްގައިމޭ ރަނގަޅުވޭނީ. އާދެ، ވަރަށް ހިތްގައިމު މާހައުލަކުން އަޅުގަނޑުމެން މި ޚާއްޞަ ޝޯ މި ފަށަނީ. ބައިވެރިން ފައިނަލަށް ވާދަކުރާ ޚާއްޞަ ޝޯ އަޅުގަނޑުމެން މި ފަށަނީ ކާފް ހުރާގެ ބަނދަރު ސަރަހައްދު. ބެސްޓް ރޭޑިއޯ ޕްރެޒެންޓަރ ކޮމްޕިޓިޝަން. ހާދަ މީރޭ. އަހަރެން ކެއްކީމަ ކީއްވެތަ މި ރަހަ ނުލަނީ؟ އިހަށްދުވަހު ޕިރިނީ ކެއްކީވެސް ހަމަ ސާރާ ކިޔާދިން ގޮތަށް. އެކަމަކު ހަމަ މި ރަހައެއް ނުލާ. ކޮބައިތަ ސިއްރަކީ؟ ސިއްރަކީ އޯލާ ކޮންޑެންސް މިލްކް. އޯލާ ކޮންޑެންސް މިލްކަކީ ފޮނިކާތަކެތި ތައްޔާރު ކުރަން ހަމަ އެއްވަނަ. ތިކްނެސް ހެޔޮވަރުވެފަ، ކޮލިޓީގެ ގޮތުން ބެލިޔަސް އަނެއްކާ އަގު ހެޔޮ. މެލޭޝިޔާގެ މޮޅު އުފެއްދުމެއް ކަމަށްވާ އޯލާ ކޮންޑެންސް މިލްކް ރާއްޖެތެރެކޮށް މާކެޓް ކުރަނީ ލިލީ ސްޓޯރ އަދި ލާލް ސްޓޯރުން. ފޯން 332-3040، 332-6773. އޭ އެންމެން ޗާކޮޓަރީގަ މާ ފޯރިގަދަކޮށްލާން ތިއުޅެނީ. އަނެއްކާ ކޯއްޗެއް ގެނެސްގެން އުޅޭ ދުވަހެއްތަ؟ ބިންދަ ބިންދަ ކާލަ ކާލަ. ކޯއްޗެކޭ؟ ބިންދަ ބިންދަ ކާލަ ކާލަ. އޯހޯ، ނިއުޓްރޯ ސްޕެޝަލް ކްރޭކާސް ދޯ؟ އެހެންވިއްޔާ މަށަށް ވެސް ހަދާދީ ސައިތައްޓެއް. ކޮބާ ހީވޭ؟ އާދެ، އާދެ، އޮފީހުގެ އެންމެން އައިސް ވަރިހަމަ. ޕެކެޓެއްގަ އެހާ ގިނައިން ހުރޭ، އެހާ އަގުހެޔޮ، އަނގަޔަށް އެހާ މީރު. ތެދެއްތި، އަހަރުމެންނަށް އެކަންޏެއް ނޫނޭ، ކުދިވެރިންނަށް ވެސް. ބިންދަ ބިންދަ ކާލަ ކާލަ. ޔަމީ ކުންފުނީގެ އުފެއްދުމެއް ކަމަށްވާ ނިއުޓްރޯ ސްޕެޝަލް ކްރޭކާސް ރާއްޖެ އެތެރެކޮށް މާކެޓް ކުރަނީ ލިލީ ސްޓޯރ އަދި ލާލް ސްޓޯރު. ފޯން 332-2040، 332-6773. ބެސްޓް ރޭޑިއޯ ޕްރެޒެންޓަރ ކޮމްޕިޓިޝަން. ބައިވެރިން ވަރަށް ތައްޔާރަށް ތިބި. އެހެންވީމަ ފުރަތަމަ ބައިވެރިޔާއަށް އަޅުގަނޑު ހަމަ ގޮވާލާނަން. ސާޖިދާ މުފީދު، ވަރަށް ހޫނު ތަރުހީބެއް. އައްސަލާމު ޢަލައިކުމް. ކާރޯބާރޯ ބޮޑު ހަލަބޮލި ދިވެހިރާއްޖޭގެ ވެރިރަށް މާލެ ސިޓީއާ 21.20 ކިލޯމީޓަރު ދުރުން ކާފް ހުރާއިން ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ އަޅުގަނޑު ސާޖިދާ މުފީދު. މިގަޑީގެ މޫސުމަށް ބަލާލާއިރު، ކޮންމެސް ވަރަކަށް ވައިޖެހޭ އަދި އަވީގެ އަސަރު ކޮންމެސް ވަރަކަށް އެބަހުރި. އެހެންނަމަވެސް އުޑުމަތި ފެންނަނީ ކުޑަކޮށް ބަނަކޮށް. ދެން ވައި މިޖެހެނީ ހުޅަނގު ދެކުނަށް. ދެން ކަނޑުވެސް އާދައިގެ ވަރަކަށް މަޑުކަން ފާހަގަ ކުރެވޭ. ފުރަތަމަ ކާފް ހުރާޔަށް ބަލާލާއިރު، ކާފް ހުރާޔަކީ 28 ހެކްޓަރުގެ ބޮޑު ރަށެއް. އަދި މިރަށުގެ އާބާދީއަށް ބަލާލާއިރު، 1200އެއްހާ ގިނަ އަދަދަކަށް، 1200އެއްހާ އަދަދަކަށް މީހުން ދިރިއުޅޭއިރު، ގިނައީ ފިރިހެނުން. މި ރަށުގަ ބިނާކޮށްފަ ދެ މިސްކިތް ހުރިއިރުގަ ހުރިކަން ވެސް ފާހަގަކުރެވޭ. އަދި އޭގެ އިތުރުން މި ރަށުގެ ކުދިން ތައުލީމް ހާސިލް ކުރުމަށްޓަކާ ގްރޭޑް 10އަކާ ހަމަޔަށް ކިޔަވައިދޭ ސްކޫލެއް އެބަހުރި. އަދި މި ސްކޫލް ތެރޭގަ މި ރަށު ކައުންސިލުން ހިންގާ ޕްރީ ސްކޫލެއް ވެސް ހުރިކަން ފާހަގަކުރެވޭ. މި ރަށަކީ ފަތުރުވެރިކަމުން ވަރަށް ބޮޑަށް ކުރިއަރާފަ ހުރި ރަށެއް. ދެން މި ރަށުގަ މީހުން މައިގަނޑު ގޮތެއްގަ އާމްދަނީ ހޯދުމަށްޓަކާ ކުރާ މަސައްކަތަކީ ވެސް ފަތުރުވެރިކަން. އެގޮތުން މި ރަށުގަ ރަޖިސްޓްރީ ކޮށްފަ ހުރި ގާތްގަނޑަކަށް 15 ވަރަކަށް ގެސްޓް ހައުސް ހިމެނޭ. އަދި އޭގެ އިތުރުން މި ރަށުގަ ކޮންމެސް ވަރަކަށް މަސްވެރިކަން ވެސް ކުރާކަން ފާހަގަކުރެވޭ. އެގޮތުން މަހަށްދާ ހަތަރު އުޅަނދު ހުރިކަން ވެސް މި ރަށު މީހުން މައުލޫމާތު ދިން. މިހާރު އަޅުގަނޑު މި ހުރީ މި ރަށުގެ ހުޅަނގު ފަރާތުގަ ހަދާފަހުރި ބަނދަރު ސަރަހައްދުގަ. މި ބަނދަރަކީ މި ރަށުގަ ހުރި ހަމައެކަނި ބަނދަރުކަން ވެސް ފާހަގަކޮށްލަން. މި ރަށުގެ ބަނދަރަށް ބަލާލާއިރު، ބަނދަރުގެ ދިގުމިނަކީ ގާތްގަނޑަކަށް 80 ފޫޓު، އަދި ފުޅާމިނަކީ ގާތްގަނޑަކަށް 55 ފޫޓު. ދެން މި ރަށުގެ ފަޅުމައްޗަށް އަޅުގަނޑު ބަލާލާއިރުގަ، ފަޅުގަ ގިނަ އަދަދަކަށް އޮޑިދޯނި ފަހަރާ އަދި ލޯންޗު ވެސް އެބަހުރި އަޅާފަ. ދެން މީގަ ގެސްޓުން ގޮވައިގެން ދަތުރު ކުރާ ކަހަލަ ލޯންޗު ފުދޭވަރަކަށް ގިނަ. ދެން ކޮންމެސް ވަރަކަށް މަސްވެރިކަމަށް ބޭނުން ކުރާ އޮޑިދޯނި ފަހަރު އަޅާފަ ހުރިކަން ފާހަގަކުރެވޭ. ދެން އަދި ޑައިވް ކުރުމަށް ވެސް ދޯންޏެއް ވަކިން ހާއްސަކޮށް މިރަށުގެ އުތުރު ފަރާތުގަ ފަޅުމަތީގަ އަޅާފަ ހުރިކަން ފާހަގަކުރެވޭ. ދެން އަޅުގަނޑު މި ބަނދަރު ސަރަހައްދަށް ބަލާއިރު، މި ސަރަހައްދަކީ ވަރަށް ރީތިކޮށް ކުނިކަހާފަ ސާފުކޮށްފަ ހުރި ސަރަހައްދެއްކަން ފާހަގަކުރެވޭ. ދެން މި ބަނދަރު ސަރަހައްދު ރޭގަނޑު އަލިކުރުމަށްޓަކާ މި ހޮޅިދަނޑިތަކެއް އެބަހުރި، ކޮންމެ ހޮޅިދަނޑިއެއްގަ ދެ ބޮކި އެބަހުރި. ދެން ގާތްގަނޑަކަށް ބަނދަރު ސަރަހައްދުގެ ޖުމްލަ 10 ވަރަކަށް ހޮޅިދަނޑި ހުރި އިރުގަ، ކޮންމެ ދެ ހޮޅިދަނޑިއެއްގެ ދޭތެރޭގަ 20 މީޓަރުގެ ދިގުމިން ހުރިކަމަށް ލަފާކުރެވޭ. ދެން މި ރަށުގެ މަލަމައްޗަށް ބަލާއިރު، އިރުމަތީ ފަރާތަށް ބަލާއިރުގަ އެންމެ ފުރަތަމައިނުން ވެސް މި ފެންނަނީ ވަރަށް ހިތްގައިމު ފިނި މައިޒާނެއް ގޮތަށް ފަރުމާކޮށްފަ ހުރި ފެހި ކުލައިގެ ގާތްގަނޑަކަށް 1 ފޫޓުގެ އަށް ކަނަށް ހަދާފަ ހުރި ސިމެންތި ބުރުތަކެއް. މީގެ ގާތްގަނޑަކަށް ހަތަރު ވަރަކަށް ސިމެންތި ބުރުތައް ފެންނަ އިރުގަ މި ކޮންމެ ބުރެއްގަ އެއްގަސް ނުވަތަ ދެގަސް އެބަހުރި. ގިނައީ ހިރުނދުގަސް އަދި ކޮންމެސް ވަރަކަށް ދިވެހި ރުކާ މަގޫގަސް ވެސް އެބަހުރި. ދެން އަދި ދެ ބުރެއްގެ ކައިރީގަ ފިނިކޮށްލުމަށްޓަކާ އެބަހުރި ޖޯލިފަތި ބަހައްޓާފަ. މި ޖޯލިފައްޗަކީ މި ރަށު މީހުން އާއްމުކޮށް ފިނިމައިޒާނޭ ކިޔާ ސަރަހައްދެއް. ދެން އަދި މި ބުރުތަކުގެ ތެރެއިން އެންމެ އުތުރު ފަރާތަށް ހުރި ދެ ބުރުގެ ދޭތެރޭގަ ނޫކުލައިގެ އެއް ގާޑިޔާ އެބަހުރި. އަދި ދެކުނަށްވާ ކަހަލަ ގޮތަކަށް ހުރި ދެ ބުރުގެ ދޭތެރޭގަ ވެސް ފެހި ގާޑިޔަލެއް އެބަހުރި. ދެން މިހާރު މި މަތިންދާ ބޯޓެއް ވެސް މި ރަށު އެބަ ފެނޭ އުޑުމަތިން. ދެން އަނެއް މި ދެ ގާޑިޔާ ކުރިން ފާހަގަކޮށްލި ގޮތަށް ހަމަ ދެ ގާޑިޔާ އެބަ ފެނޭ. އެއް ގާޑިޔާ ނޫކުލަ ހުރިއިރު އަނެއް ގާޑިޔާ ހުރި ފެހި ކުލައިގަ. ދެ ގާޑިޔާ ވެސް ހުރީ މިގަޑީގަ ތަޅު އަޅުވާފަ އަދި ބަންދުކޮށްފަ. އެކަމް މި ގާޑިޔާތަކަކީ މިރަށުގަ އާއްމުކޮށް ވިޔަފާރި ކުރުމަށް ބޭނުންކުރާ، ވިޔަފާރި ކުރުމަށްޓަކާ ބޭނުންކުރާ ކަހަލަ ގާޑިޔާތަކެއް. ދެން އަޅުގަނޑު މި ރަށުގެ މި އުތުރު ފަރާތަށް ހިނގާފަ ދާއިރު މި ފެންނަނީ ގެސްޓް ހައުސެއް ގޮތަށް ހަދަމުންދާ އިމާރާތެއް. މި އިމާރާތް މި ހުންނަނީ ވަރަށް ރީތިކޮށް ފަރުމާކޮށްފަ، އަދި ދަނބު ކުލަޔަކަށް ދާކަހަލަ ފިޔާތޮށި ކުލައެއްގަ މި އިމާރާތް މި ހުރީ. ދެން ތަންކޮޅެއް ކައިރިއަށް އަޅުގަނޑު ދާއިރު އެބައިން އިނގޭތޯ ޖަހާފަ ބިއުޓީ ސެލޯން އެންޑް ސްޕާ. އަޅުގަނޑަށް ހީވަނީ މި ގެސްޓް ހައުސްއެއްގެ އިތުރުން މިރަށުގަ ސެލޫނެއް އަދި ސްޕާއެއްގެ ގޮތަށް މި ހަދާ އިމާރާތެއް ކަން ބޮޑަށް ފާހަގަކުރެވޭ. އަޅުގަނޑުގެ އިރުމަތީ ފަރާތަށް ބަލާއިރުގަ ކުޑަކުދިން ކުޅޭ ކަހަލަ ޕާކެއް އެބަހުރި. އަދި މި ޕާކު ތެރޭގަ ވަރަށް ގިނަ އަދަދަކަށް ގަސްތަކާ އަދި ކުޅޭ އެކި ކުލަކުލައިގެ ކުޅޭ އެއްޗިސް އެބަހުރި. ދެން އަޅުގަނޑު މިހާރު ދެކުނާ ދިމާލަށް، މިރަށުގެ ބަނދަރު ސަރަހައްދުގެ ދެކުނާ ދިމާލަށް ހިނގާލާ ދާއިރުގަ އެހެލާފަ އޮތް ފައިބަރު ދޯންޏެއްވެސް ހުރިކަން، ފައިބަރު ލޯންޗެއް ހުރިކަން ފާހަގަކުރެވޭ. އަދި އެ ލޯންޗުގެ ވަށައިގެން މަގޫ ގަސްތަކެއް ވެސް އެބަ ހުރި. ދެން އަދި އެއާ ގާތްގަނޑަކަށް މި 50އަކަށް މީޓަރު ހުޅަނގާ ދެކުނާ ވީ ދިމާލަށް އިން މި އެބަހުރި ގޭސް ސިލިންޑަރުތަކެއް ވެސް، ނޫކުލައިގެ ގޭސް ސިލިންޑަރުތަކެއް ވެސް ބަހައްޓާފަ. މި ރަށުގެ މި މަލަމައްޗަށް ބަލާއިރު ގިނަ އަދަދަކަށް މި ގެސްޓް ހައުސްތަކެއް ވެސް ހުރިކަން ފާހަގަ ކުރެވޭ. ދެން މިހާ ހިސާބުން މި ހުރާގެ ބަނދަރު ސަރަހައްދުގެ ކޮންމެސް ވަރަކަށް މައުލޫމާތެއް ތިބޭފުޅުންނަށް ގެނެސްދެވުނު ކަމުގެ އުއްމީދުގަ ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް. ތަރުހީބް، ތަރުހީބް، ހޫނު ތަރުހީބެއް ސާޖިދާއަށް. ސާޖިދާ، ވަރަށް މަސައްކަތް ކޮށްފި ހަމަ ގައިމުވެސް. މުޅިން އާ ކަމަކާ މި ފަހަރު ތި ކުރިމަތިލީ. ފަނޑިޔާރުން ވިދާޅުވަނީ ކީކޭތޯ ބަލަމާ. ސާޖިދާ، ހަމަ ފުރަތަމަ އަލަށް ތިކުރި މަސައްކަތަށް ހަމަ ވަރަށް ބޮޑަށް ސާބަސް ދެމޭ ބުނެވޭނީ އިނގޭ. ދެން ހާސްވެފަ ހުރިކަން އަޑުން ވަރަށް ރަނގަޅަށް ފާހަގަ ކުރެވޭ. ވަރަށް ރަނގަޅަށް މަސައްކަތް ކޮށްފަ ހުރީ. އެހެންނަމަވެސް އަހަރެން ހިތަށް އެރީ މި ބަނދަރު ސަރަހައްދޭ ސާޖިދާ ތައާރަފް ކުރަން ތި ފެށީ. ކީއްވެބާއޭ ސާޖިދާގެ ހިތަށް ނަގައިގެންފަ ނެތީ މި ރަށަށް ވަދެގެން ފަޅުތެރެއަށް ވަދެގެން އާއިރުގެ މަންޒަރު އެހާ ހިސާބުން ސިފަކޮށްލާފަ، ރަށަށް ވަދެގެން އާއިރުގަ ތިމަންނަމެންނަށް މިރަށް މި ފެންނަނީ މިހެންނޭ. ދެން އެގޮތަށް ފެށިނަމަ ވަރަށް ރީތިވީސް. ފުދޭވަރަކަށް ރަނގަޅު އެ ހުރަޔަކީ ކޮން ކަހަލަ ކޮންބައެއް އުޅޭ ތަނެއްކަން ވެސް އެނގިއްޖެ. ސާޖީގެ މަސައްކަތް ހަމަ ވަރަށް އުފަލާއެކީ ބަލައިގަންނަން ޖެހޭ. ފުދޭވަރަކަށް ބޮޑަށް މި ރަށާ ބެހޭ މައުލޫމާތު އެއްކޮށްފަ ވަނީ. އެހެންވީމަ މި އަހަރެން ބުނާނީ ތި ކުރަން އައި މަސައްކަތަށް ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ ހުރީ. ދެން އެހެންނަމަވެސް މިކަހަލަ ކަމެއްގަ ތަޖުރިބާއަކީ ވަރަށް މުހިއްމު އެއްޗެއް. ތި ކަމަކީ ކުޑަކުޑަ ފަސޭހަ ކަމެއް ނޫން. އެ ކަމަށް ނަގާނެ އަދި ދުވަސްތަކެއް. އެހެންނަމަވެސް ސާޖިދާގެ މަސައްކަތް ވަރަށް ރަނގަޅު. ތި މަސައްކަތަށް ހަމަ އައްސަރިބަހާ ސާބަސް. ހީނާ. ސާޖި. ޔެސް. ކިހިނެއް، ހިތްހަމަޖެހޭ؟ އަސްލު ދެން ހީކުރި ވަރަށްވުރެ ރަނގަޅަށް ޕަރފޯމް ކުރެވުނެ. ދެން ބުނެލާނީ މި ކަމަށް ސާޖީ ވަރަށް ބޮޑަށް މައުލޫމާތު ހޯދާފަ ހުރިކަން ފާހަގަކޮށްލެވޭ. ދެން އެކަމަކުވެސް ވާހަކަ ދެއްކުމުގަ އެކަ ބަހުގެ ދަރަޖަތަކުގަ އެބަހުރި ކޮންމެސް ކަހަލަ މައްސަލަ. މިސާލަކަށް ހުރިހާ އެއްޗެއް ވެސް ހުންނަނީ، އޮންނަ އެއްޗެހި ވެސް ހުންނަނީ. އެގޮތަށް ފާހަގަ ކުރެވުނީ. ދެން ވަރަށް ހިތްގައިމު މާހައުލެއްގެ ގޮތުގަ ދޯ މިތަން ސިފަކޮށްލަން ޖެހެނީ. އެހެންވީމަ މިތަނުގެ ސިފަކުރުން ތަންކޮޅެއް އިތުރަށް ގެންދެވުނު ނަމަ ވަރަށް ރަނގަޅުވީހޭ ހިތަށް އެރި. އެކަމަކު ފުރަތަމަ ފަހަރާ ބަލާފަ ތިކަހަލަ ކަމަކަށް ތައްޔާރުވެފަ ހުރި މިންވަރު ވަރަށް ރަނގަޅޭ ބުނާނީ. ސާޖިދާ، ފައިނަލަށް ތި ވާދަކުރީ. ފައިނަލުން ޖާގަ ލިބިގެން ބެސްޓް ރޭޑިއޯ ޕްރެޒެންޓަރ އެވޯޑް މައްޗަންގޮޅި ރަބީއުގެ ގެންދެވެން އޮތީ. މިވަގުތު އެހުންތެރިންނާ ވާހަކައެއް ބުނަން ވަރަށް މުހިއްމުވާނެ. ކީކޭ ބުނާނީ؟ އަޅުގަނޑުގެ ހަމަ އެންމެ ބެސްޓް މިހާރު މިދަނީ. އަދި މިއަށްވުރެ ބޮޑަށް ކުރިއަށް ދިއުމަށް ޖަޖުންގެ މާކްސްގެ އިތުރުން ބޭނުންވާނެ ތިބޭފުޅުންގެ ވޯޓު. އެހެންވެ އަޅުގަނޑަށް ވޯޓު ދިނުމަށް BRP ޖަހާފަ، ހުސްތަންކޮޅެއް ދޫކޮށްލާފަ، ސާޖިދާ ޖެއްސެވުމަށްފަހު، ދިރާގު ނަންބަރުތަކުން 456އަކަށް، އުރީދޫ ނަންބަރުތަކުން 3000އަކަށް ފޮނުވާދިނުން އެދެން. ސާޖިދާ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ކާފް ހުރާގެ ބަނދަރު ސަރަހައްދުގަ އަޅުގަނޑުމެން ޝޯ ކުރިއަށް ގެންދާއިރު، މި ރަށަށް އަޅުގަނޑުމެން އައުމާއެކީގަ، ރަށުން އަޅުގަނޑުމެންނަށް ލިބުނު ޚާއްޞަ މެހުމާންދާރީ ހަމަ މިހާ ހިސާބުން ވެސް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށް ހުރާ ކައުންސިލަށް އަދި ޖުމްލަ ގޮތެއްގަ ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަނެއްކާވެސް އެހެން ސަރަހައްދަކުން ހަމަ ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ އަޅުގަނޑުމެން ބައްދަލުކޮށްލާނަން. އާދެ، ކާފް ހުރާއިން އަޅުގަނޑުމެން ކުރިއަށް މިގެންދާ ބެސްޓް ރޭޑިއޯ ޕްރެޒެންޓަރ ކޮމްޕިޓިޝަން 2017ގެ މި ޚާއްޞަ ޝޯގެ މިހާ ހިސާބުން މިފަހަރު އަޅުގަނޑު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަނެއްކާވެސް މުޅިން ތަފާތު ސަރަހައްދަކުން. މިހާރު މިވަގުތު އަޅުގަނޑު މަޑުކޮށްލައިގެން މިހިރީ އަނެއްކާވެސް ހަމަ ވަރަށް ހިތްގައިމު ސަރަހައްދެއްގަ މާބޮޑަކަށް ސަރަހައްދު ސިފަކޮށްދީ މިކަންކަން ކުރާކަށް އަޅުގަނޑެއް ނަހަދާނެ. މިފަހަރު ބައިވެރިން މިކަމަށް ތައްޔާރުވެގެން ތިބީތީވެ ބައިވެރިންނަށް ހަމަ މިކަން އަޅުގަނޑުމެން ދޫކޮށްލާނެ. ހަވާލުކޮށްލާނަން ޢަބްދުﷲ މަމްދޫޙް. ހޫނު ތަރުހީބެއް. އައްސަލާމް ޢަލައިކުމް. ކާރޫބާރު ބޮޑު މާލެން ފުރާގެން 18 ކިލޯމީޓަރު ދަތުރުކުރުމަށްފަހު އަޅުގަނޑު އައިސް މިހާރު ހުއްޓި މިހުރީ ކާފް ހުރާގެ ދެކުނު ފަރާތު ކުޑަހުރާ ހިމެނޭ ސަރަހައްދުގެ ހަދާފަ ހުރި ލަކުޑި ފާލަމެއްގެ ކޮޅުގަ. މި ސަރަހައްދަށް ބަލާލާއިރުގަ އަޅުގަނޑު މިހާރު ހުއްޓިގެން މިހުރި ލަކުޑި ފާލަމުގެ އަޅުގަނޑުގެ ވާތްފަރާތުގަ ގާތްގަނޑަކަށް 6 ފޫޓު ހުންނަވަރުގެ ހޮޅިދަނޑިއެއް އެބަހުރި. މި ހޮޅިދަނޑީގެ ކޮޅުގަ ބޮތްކެއްވެސް ހަރުކޮށްފަ އެބަހުރި. އަދި ފާލަމަށް ބަލާލާއިރުގަ މިއަދު ފާލަން މަތީގަ ފުދޭވަރަކަށް ގިނަ ވެލިވެސް ހުރިކަން ފާހަގަކުރެވޭ. އެއީ މިއަދުގެ މޫސުމަކީ މާ ރީތިކޮށް، މާ ރީތި މޫސުމެއް ނޫން. އެއީ މިއަދުގެ މޫސުން މިއަދު ވަރަށް ބޮޑަށް ބަނަވެފަ ވިއްސާރަ ދުވަހަކަށް ވާތީވެ. ނަމަވެސް މިހާރު މޫސުން ތަންކޮޅެއް ރީތިވަމުން އަންނަކަން ފާހަގަކޮށްލަން. އަޅުގަނޑު ހިނގާލާފަ ދާ ކުރިއަށް ދެތިން ފިޔަވަޅު އަޅާލާއިރުގަ އަޅުގަނޑުގެ ކަނާތް ފަރާތުގަ މިހިރީ ވަރަށް ބައިވަރު އަދަދެއްގެ ސައިކަލާ ބައިސްކަލް ޕާކް ކުރެވިފަ. މި ބައިސްކަލާ ސައިކަލަކީ އަޅުގަނޑަށް ލަފާކުރެވޭ ގޮތުގަ މި ސަރަހައްދުގަ އުޅޭ މުވައްޒަފުން، މި ކުޑަހުރާ މަސައްކަތް ކުރާ މުވައްޒަފުންގެ އުޅަނދުފަހަރު. އަދި އަޅުގަނޑުގެ ވާތްފަރާތަށް ބަލާލާއިރުގަ ވަރަށް ގިނަ އަދަދެއްގެ ދިވެހި ރުއް، މިއިން ރުކެއްގަ ކޮންމެ ރުކެއްގަ ވެސް 50ކަށް ފޫޓު ހުންނާނެ ކަމަށް ލަފާކުރެވޭ. ކައިރި ކައިރީގަ އިންދާފަ ހުރި ރުއްތައް މިތާނގަ ވަރަށް ގިނަ. ކުރިއަށް ހިނގަމުން ދާއިރުގަ އަޅުގަނޑަށް މި ފެންނަނީ، އަޅުގަނޑުގެ ވާތްފަރާތުން މި ފެންނަނީ ވަރަށް ބައިވަރު މުރަކަ އަދި ކުދިކުދި ގާތައް ދޮންވެލިގަނޑުގަ ހުރިކަން. އަދި މި ވެލިގަނޑުގެ ކައިރީގަ ވަރަށް ބައިވަރު ކުނިވެސް އެބަ ހުރި އިނގޭތޯ. މި ކުނިތައް މި ބޮޑަށް ލަފާކުރެވެނީ މި ހިސާބުގަނޑުގަ ހުރި ގަސްތަކުން އެޅިފަ ހުރި ފަންތަކާ އަދި ބައިވަރު އިހާގަނޑުތައް ވެސް މި ބިންމައްޗަށް އެބަހުރި އެޅިފަ. އަދި މި ކުނިތަކުގެ މަތީގަ ވަރަށް ބައިވަރު ކުދިކުދި ދިރޭސް، މި ކަކުނި ކަހަލަ އެއްޗިހި ވެސް ދަތުރު ކުރާތަން ވެސް އެބަ ފެނޭ. މި ސަރަހައްދަށް ބަލާލާއިރުގަ ވަރަށް މިއަދު ވައިގަދަ ދުވަހެއް ކަމަށް ފާހަގަ ކޮށްލަން. އޭގެ ސަބަބުން ވަރަށް ރީތި ފިނި ވައިރޯޅި ވެސް ގައިގަ ޖެހޭކަން އަޅުގަނޑަށް ހަމަ އިހުސާސް ކުރެވޭ. އަޅުގަނޑުގެ ކަނާތް ފަރާތަށް ބަލާލާއިރުގަ، ކުރިއަށް ހިނގާފަ ދާއިރު ކަނާތް ފަރާތަށް ބަލާލާއިރުގަ، އަޅުގަނޑު މަގޫ ގަސްތަކެއް، ވަރަށް ގިނަ އަދަދެއްގެ މަގޫ ގަސްތަކެއް ހެދިފަ އެބަހުރި. އަދި މަގޫ ގަސްތަށުގެ އަޑިން ދޮންވެލި، ރީތި ހިތްގައިމު ދޮންވެލި އެބަ ފެނޭ. ކުރިއަށް ހިނގަމުން ދާއިރުގަ މި ފެންނަނީ އަޅުގަނޑުގެ ވާތްފަރާތުން އަނެއްކާވެސް މުރަކަތަކެއް. މުރަކަތައް މިއަދަކީ ވަރަށް ވިއްސާރަ ދުވަހަކަށް ވެފަ، އަދި މި މުރަކަތައް ވަނީ ފެހިކުލައިން ވަރަށް ބޮޑަށް ފެހި ޖަހާފަ. އެތަން ވެސް ވަރަށް ރީތިކޮށް ސިފަވޭ. މި ފާލަމުގެ ދިގުމިނުގަ ގާތްގަނޑަކަށް 50ކަށް ފޫޓު ހުންނާނެ. އަޅުގަނޑު މިހާރު ހުއްޓިލައިގެން މިހިރީ ފާލަމުގެ މެދެއްހާ ހިސާބުގަ. ހުއްޓިލައިގެން ހުންނިރުގަ އެއީ ގާތްގަނޑަކަށް ދަންނަވާނަމަ އަޅުގަނޑުގެ ފާލަމުގެ މެދެއްގެ ހިސާބުގަ މި ހުއްޓިލައިގެން މިހުރީ. ވަރަށް ރީތިކޮށް އަޅުގަނޑަށް އެބަ ފެނޭ އިނގޭތޯ މި ރާޅު ޖަހާ ހިސާބު، ހަމަ ރާޅު ޖަހާ އަޑުވެސް އަޅުގަނޑު ކަންފަތުގަ އިވެމުން އެބަދޭ. ފާލަމުގެ ކޮޅަށް ބަލާލާއިރުގަ ފާލަމުގެ ކޮޅުގެ ދެފަރާތުގަ ވަރަށް ރީތިކޮށް އެބަހުރި ޖަހާލާފަ ހުރި ގޮނޑިތަކެއް. އަދި މިހާރުވެސް އަޅުގަނޑަށް އެބަ ފެނޭ އިނގޭތޯ މީހުން ފާލަމުން ހިނގާފަ ދަތުރުކުރާ މަންޒަރު. ފާލަމުގެ ކޮޅުގަ ޖަހާލާފަ ހުރި ދެ ގޮނޑިބަރީގަ ވެސް ފުދޭވަރަކަށް ގިނަ މީހުން އިށީނދެލައިގެން އެބަތިބި، ބީއާރްޕީގެ ޕްރެސް ސެންޓަރުންނާ އަދި ޓީމްގެ ހިމެނޭ އެހެން މެމްބަރުން ވެސް. އަދި އަޅުގަނޑު މިހާރު މިތާ ހުއްޓިލައިގެން ހުރިއިރުގަ މި ކުޑަހުރާއިން ފުރައިގެން މި ހުރާޔާ ދިމާލަށް ލޯންޗެއް މި ދިމާލަށް ހަމަ ދެންމެ ކައިރިކޮށްލައިފި. ބޮޑަށް މި ބެލެވެނީ މި ރަށުގަ މަސައްކަތްކުރާ މުވައްޒިފުން އުފުލުމަށްޓަކާ ދަތުރުކޮށް އުޅޭ ޑިންގީއެއްކަން. ދޭތެރެ ދޭތެރެއިން މި ޑިންގީ ފުރާ ގޮސް ވާކަން ފާހަގަކޮށްލަން. އާދެ، މިހާރު އަޅުގަނޑު މިހިރީ ހަމަ ގެގަނޑުގެ ކައިރީގަ. އެއީ މިތާނގަ މި ފާލަމުގެ ކޮޅުގަ އަޅާފަ ހުރި ގެގަނޑުގެ ކައިރީގަ ހުއްޓިލައިގެން ހުރިއިރުގަ، މި ގެގަނޑު މިވަނީ ތިނެސްކަން ބައްޓަމަށް ފަރުމާ ކުރެވިފަ، އަދި ވަރަށް ރީތި ނޫކުލައަކުން ޑިޒައިން ފަރުމާ ކުރެވިފަ. ގެގަނޑުގެ އެތެރެއަށް ވަދެލާއިރުގަ އަޅުގަނޑަށް މި ފެންނަނީ ގެގަނޑުގެ ކޮޅުގަ މި ސަރަހައްދަކީ ފެތުން މަނާ ސަރަހައްދެއްކަން ރަމްޒުކޮށްދޭ ނިޝާނެއް ހުދުކުލައިގެ ބޯޑެއްގަ ނޯ ސްވިމިން ޖަހާފަ ހުރިކަން ފާހަގަކޮށްލަން. އެހެންމަ މި ސަރަހައްދަކީ އަޅުގަނޑަށް ހަމަ ކަށަވަރުވާ ގޮތުގަ އެއްވެސް މީހަކު ފަތާ ސަރަހައްދަކަށް ނުވާނެ. ގޮނޑީގަ ވާތްފަރާތުގަ އަޅުގަނޑު އިށީނދެލާއިރު އަޅުގަނޑަށް މި ފެންނަނީ އަޅުގަނޑުގެ ކުރިމަތިން ވަރަށް ރީތި ކުޑަކުޑަ ރަށެއް. އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ މި ރަށަކީ މަސްނޫއީ ރަށެއް. މީކީ ގުދުރަތީ ރަށެއް ނޫން. އަޅުގަނޑަށް މައުލޫމާތު ދެއްވި ފަރާތުން އެއީ މި ފޯ ސީޒަން ނުވަތަ ކުޑަހުރާގަ މަސައްކަތް ކުރާ ފަރާތަކުން މައުލޫމާތު ދެއްވި ގޮތުގަ މި ރަށަކީ މި ކުޑަހުރާ ރިސޯޓުގަ އުޅޭ ފަތުރުވެރިންގެ ސްޕާއެއްގެ ގޮތުގަ ބޭނުންކުރާ ރަށެއް. ކުޑަހުރާން ފުރާގެން މި ރަށަށް ގާތްގަނޑަކަށް މިނެޓެއްގެ ތެރޭގަ ނޫނީ އެއަށްވުރެސް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ކުޑަކުޑަ ޑިންގީއެއްގަ ދެވޭނެ ކަމަށް ބެލެވޭ. ވަރަށް ރީތި ހިތްގައިމު މަންޒަރެއް މިތާއިރު މި އިންނައިރު އަޅުގަނޑަށް މި ފެންނަނީ. ވަރަށް ރީތިކޮށް މިހާރު އެ ކުޑަކުޑަ މަސްނޫއީ ރަށާ ދިމާލަށް އެބަ ދަތުރުކޮށްފަ އާދޭ ވަރަށް ދުރުން ސަފާރީއެއްވެސް. ބޮޑަށް ބެލެވެނީ ކުޑަހުރާއަށް އަންނަ ސަފާރީއެއްކަމަށް. އާދެ، ދެންމެވެސް ހަމަ އަޅުގަނޑު މިތާ އިންދާ އަޅުގަނޑު މިހާރު ކޮޅަށް ތެދުވެގެން މި ފާލަމުގެ ކޮޅާ ހިސާބަށް މި ދަތުރު ކުރަނީ. އަޅުގަނޑަށް އެބަ ފެނޭ އިނގޭތޯ ހަމަ އަނެއްކާވެސް ހަމަ އައިސް ކައިރި ކޮށްލިތަން ހަމަ ވަރަށް މި ޑިންގީއެއް، ޑިންގީން ހަމަ މީހުން ފައިބަމުން މަސައްކަތް ކުރާ މީހުން ފައިބަމުން މި ދަނީ މި ފޯ ސީޒަން ރިސޯޓުގަ. އަޅުގަނޑު ފާލަމުގެ ކޮޅުގަ މިހާރު ހުއްޓިލައި މިހުރި ހުރިއިރުގަ އެންމެ ބޮޑަށް އަޅުގަނޑަށް މި ފެންނަނީ ސެކިއުރިޓީ ޗެކް ޕޮއިންޓް، އެ ފޯ ސީޒަން ނުވަތަ ކުޑަހުރާގެ ސެކިއުރިޓީ ޗެކް ޕޮއިންޓް. ސެކިއުރިޓީ ޗެކް ޕޮއިންޓް ކައިރީގަ ވަރަށް ރީތިކޮށް ހައްދާފަ ހުރި ބޯގެންވިލާ ގަސްތަކެއް ވެސް އެބަ ފެނޭ. އެކި ކުލަކުލަ، ރަތްކުލަޔާ ފިޔާތޮށި ކުލަ، އަދި އޭގެ އިތުރުން ރީނދޫ ކުލަ ނޫނިޔާމު ގަދަ ފިޔާތޮށި ކުލަ ވެސް އެބަ ފެނޭ. މީގެން އިތުރު ހިތްގައިމު ކަމެއް ކުރިމަތިން އަޅުގަނޑަށް މި ފެންނަމުން މި ދަނީ. އަދި އަޅުގަނޑު މިހާރު މި ފައިބަނީ މި ސިޑިބަރިން، އެއީ ފާލަމް ކޮޅުގަ ހުރި ސިޑިބަރި ލޯންޗަށް އެރުމަށް ނޫނީ ޑިންގީއަށް އެރުމަށް ހުރި ސިޑިބަރިން ތިރިއަށް ފައިބާއިރު އަޅުގަނޑުގެ ވާތްފަރާތުގަ ކުދިކުދި ޑިންގީތައް އަދި އޭގެ އިތުރުން ވަރަށް ބައިވަރު މި ދޯނިފަހަރު ވެސް، ދެތިން ދޯނިފަހަރު އެބަ ހުރި އިނގޭތޯ. އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ ހުރި ގޮތުގަ މި ދޯނިފަހަރަކީ ކުނި އުފުލާ ދޯނިފަހަރާ އަދި އޭގެ އިތުރުން މީހުން އުފުލުމަށް ބޭނުންކުރާ ދޯނިފަހަރު. ޑިންގީތައް މިވަނީ ފަޅުތެރޭގަ އަޅާފަ. މިވަގުތު ބޭނުމެއް ނުކުރޭ. ނަމަވެސް އަނެއްކާވެސް ހަމަ ފުރާގެން އަންނަ ޑިންގީއެއް އެބަ ފެނޭ އިނގޭތޯ އަޅުގަނޑުމެންގެ މި ހުއްޓިލައިގެން މިހުރި ސަރަހައްދަށް، އެ ހުރާ ސަރަހައްދަށް. ދެން އަޅުގަނޑުގެ ވާތްފަރާތަށް އެނބުރިލާ، ކަނާތްފަރާތަށް އެނބުރިލާއިރުގަ އެބަ ފެނޭ ޑިންގީއެއް މި ބަނޑެއްގަ ހަދާލާފަ އޮތް ވަރަށް ރީތި ގެގަނޑެއް ލާފަ ހުރި މި ބަނޑެއްވެސް. އޭގެވެސް އަޅުގަނޑަށް ބޮޑަށް ސިފަވަނީ އެއީ ހަމަ އެއްޗިހި އުފުއްލަން ހަދާފަ އޮތް އުޅަނދެއްގެ ގޮތުގަ. އަޅުގަނޑު މިހާރު މި އެނބުރިލީ ރަށުގެ އުތުރު ފަރާތަށް ހުއްޓިލައިގެން ހުރެ، މިހާރު މި ހިނގަމުން މިދަނީ ރަށުގެ ތެރެއާ ދިމާލަށް ވާ ގޮތަށް ފާލަންކޮޅުން. އަޅުގަނޑަށް މި ފެންނަނީ ދޮންބަންޑާރައިންގެ ޕްރީ ސްކޫލެއް އެއީ އަޅުގަނޑުގެ ވާތް ފަރާތުގަ. ހަމަ އެއާއެއްކޮށް ރަށުގެ އަޅުގަނޑުގެ މި ކަނާތް ފަރާތުގަވެސް އެބަހުރި ގެސްޓް ހައުސްތަކެއް. އަދި އެ ގެސްޓް ހައުސްއާ އިންވެގެން އެބަހުރި އަލަށް މި ހަދަމުން ދާ ގެސްޓް ހައުސްއެއްވެސް. އެހެންމަ ބޮޑަށް ބެލެވެނީ މި ރަށަކީ ފަތުރުވެރިންގެ މަންޒިލެއްގެ ގޮތުގަ މި ވަރަށް ހިތްގައިމު ތަނެއް ގޮތުގަ މި ސިފަވެގެން މި ދަނީ. މީ ހަމަ މި ރަށުގެ ވަރަށް ހިތްގައިމު މަންޒަރެއް މި ސިފަވެގެން ދަނީ. މި ހިސާބަށް އައިމަ ހިތަށް ވަރަށް އުފާވެރިކަން ލިބިދޭ މި ސަރަހައްދަށް އަޅުގަނޑު އައިމަ. އަދި އަޅުގަނޑު މިހާރު ދެންމެ މި ގެނެސްދިނީ ކާފު ހުރާގެ ކުޑަހުރާ ސަރަހައްދު ތިބޭފުޅުންނަށް ސިފަކޮށްދެވޭތޯ. ކައިރި މުސްތަގްބަލްގަ އަޅުގަނޑު ބަލާލާނަން އެހެން ސަރަހައްދަކުން ތިބޭފުޅުންނާ ބައްދަލުކޮށްލެވޭތޯ، ނޫނީ އެހެން މަންޒަރެއް ސިފަކޮށްދެވޭތޯ. އެހެންމަ އަޅުގަނޑު މިވަގުތު ސްޓޫޑިއޯ ހަވާލުކޮށްލާ ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް. މަމްދޫހް. އާދެ. ވަރަށް ހަމަޖެހިލާފަ ހުރިހެން މިއަދު ހީވަނީ. ކޮބާ ތިކަމުގެ ސިއްރަކީ؟ ވަރަށް ބޮޑަށް ތައްޔާރުވެގެން މިއަދު މިއައީ. އެއީ އޭގެ ސިއްރަކީ. އެހެންވީމަ އަސްލު މީހާ ހަމަޖެހިގެން އެންމެ ބޮޑަށް ހުރެވުމުގެ އެންމެ ބޮޑު ސިއްރަކީ ރަނގަޅަށް ތައްޔާރުވުން. ރަނގަޅަށް ތައްޔާރު ވެވިއްޖެއްޔާ ރަނގަޅަށް ކުރެވޭނީ. އެހެންނު؟ ބަލަމާ ފަނޑިޔާރުން ވިދާޅުވަނީ ކީކޭތޯ؟ އާދެ. ޒަހީން. މަމްދޫހް. އާދެ. މި ހިސާބުގަނޑު ސިފަކޮށްދެވޭތޯ ލައްކަ މަސައްކަތް ކުރެވިއްޖެ ދޯ. މި ރީތިވީސް ތަންކޮޅެއް ބޮޑަށް ފުރަތަމަ ފެށުމުގަ މި ރަށަށް އައިސް މި ރަށުގެ މައުލޫމާތުކޮޅެއް ވެސް ކޮންމެސް ވަރަކަށް ހިމަނާލާ ކުރިއަށް ގެންދެވުނާ. ދެން މިކަހަލަ ކަމެއް ސިފަކުރާއިރުގަ ކޮންމެސް ތަރުތީބަކުން ދެވުނު ނަމަ ރަނގަޅުވާނެ. އެތަނުން ކަމެއް މިތަނުން ކަމެއް މިހެން ގެނައިމަކާއެއް މި ވާއެއް ނުވާއެއް ނޭނގެ. ހައްތާވެސް ކަނާތް ފަރާތަށް ދަނީ. މަމްދޫހަށް ނުބަލާ އަޑުއަހަން ހުންނަ މީހަކަށް ކޮންމެސް ވަރަކަށް އޮޅުން އަރާނެހެން އަންނަން ހީވަނީ. ދެން އެއްފަހަރު ބުނެވުނު ތިމަންނަ ކުރިމަތިން އޮތީ ކުނިތަކެކޭ. ކުނިތައް މާނަޔަކީ ސިފަވާނީ ވަރަށް ބޮޑު ކުނި ގޮނޑެއް ކަމަށް ދޯ. އަޑުއަހަން ތިބޭ މީހުންނަށް ވަރަށް މި ހުތުރު ގޮތަކަށް އެކަން ސިފަވާނެ. އެހެންނަމަވެސް މިތަނުގަ އެއްގޮތަކަށް އެކަހަލަ މަންޒަރެއް އަހަންނަކަށް ނުވެ ފެނޭ. ދެން ފަތް އެއްޗިހި އެޅިފަ މިތާ ކޮންމެސް ވަރަކަށް ބިންމަތީ ހުންނާނެ. އެއީ ހަމަ ގުދުރަތީ ކަމެއްތާ ގަސްތައް ހުންނަ ތަނެއްގަ. އެހެންވީމަ މި އެކަން އެ ސިފަވެގެން ދިޔައީ ނުބައިކޮށް. އެހެންނަމަވެސް ޒީނަތުވެސް އެ ފާހަގަކުރިހެން ވަރަށް ހަމަޖެހިފަ މި މަސައްކަތް ކޮށްދެވޭތޯ އެކަން ކުރި. ދެން އެ ހަމަ ރަނގަޅު ކަމެއް ގޮތުގަ ފާހަގަކުރަން މަސައްކަތް ވަރަށް ރަނގަޅު. ޒަހީން އެ ބުނުއްވިހެން އެންމެ ފުރަތަމަވެސް ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ މިއަދު ވަރަށް ބޮޑަށް މަމްދޫހު ހަމަޖެހިފަ ހުރިކަން ފާހަގަކުރެވޭ. ދެން ހަމަ ވަރަށް ބޮޑަށް ސާބަސް ދެން ހަމަ ހުއްޓި ނެތި ވާހަކަ ދައްކައިފި. އެ ދެއްކި ވާހަކަތައް ދެން ހަމަޖެހުމާ ނުޖެހުން ދެން އޮންނާނީ. އެހެންވީމަ ހުއްޓި ނެތި ވާހަކަ ދެއްކުމަކީ ވެސް މިކަހަލަ ލައިވެއް ގެނެސްދޭ އިރުގަ ވަރަށް މުހިއްމު ކަމެއް. އެއީ އެކަލަ ހުސްތަންތަން ދިޔުމާ ކިޔާނެ ނުކިޔާނެ އެއްޗެއް ނޭނގިގެން އުޅޭ ގޮތް މީހުންނަށް އިހުސާސް ކުރެވުން ކުޑަވާނެ ހުއްޓި ނެތި ވާހަކަ ދައްކާ ކަމަށް ވަންޏާ. މި ލަފާކުރެވޭ ގޮތުގަ މިތަން ވަރަށް ހިތްހަމަޖެހުން އިހުސާސް ކުރެވޭ، ހިތްހަމަޖެހޭ ހިތްގައިމު ތަނެއް މިތަނަކީ. އެހެންވީމަ، މި ވާހަކަ ދައްކާއިރުގަ އެގޮތަށް އެއްކަލަ އިތުބާރު ހުންނަން ޖެހޭނެ ދެއްކޭ ވާހަކަތަކުގަ އިނގޭ. އެހެންވީމަ، މި ފުރަތަމަ ފަހަރާ އަޅާ ބަލާއިރުގަ ހަމަ ރަނގަޅޭ ބުނެވޭނީ. ވަރަށް ބޮޑަށް ވެސް އެއްކަލަ ހުއްޓި ނެތި ކިޔާ އެއްޗެއް ކިޔުން އެއީ ހަމަ ވަރަށް ރަނގަޅު ކަމެއް. ދެން ޖުމްލަ ގޮތެއްގަ ބަލާއިރު ހަމަ ތިކުރި މަސައްކަތަށް ހަމަ ވަރަށް ބޮޑަށް ސާބަސް ދެން. ހީނާ. މަމްދޫ، އަހަރެން އެންމެ ފުރަތަމަ ފާހަގަކޮށްލާނީ އެކަލަ މި ތަން މި ސަރަހައްދަށް އައިސް އެންމެ ފުރަތަމަވެސް މަމްދޫހު އަޅައިގަތީ ހޮޅިދަނޑިއަކަށް ދޯ. ހޮޅިދަނޑީގަ ދެން ބައްތި ޖަހާފަ އެބަ ހުއްޓޭ. އެކަމް އެއަށްވުރެ ބޮޑަށް ވަރަށް މުހިއްމު ކަންތައްތައް އެބަހުރި މިތާނގަ އިސްކަންދޭ ތަރުތީބަށް ބަލާއިރު ދޯ. އެއީ މިކަހަލަ ކޮމެންޓްރީއެއްގަ ވެސް ކޮންމެސް ކަހަލަ ފްލޯއެއް އިންނަން ވާނެ. އެ ފްލޯ ތަންކޮޅެއް ބޮޑަށް ނެތީމަ ކަންނޭނގެ އެހެން އެވީ. ދެން މި އަހަންނަށް އެންމެ ބޮޑަށް ފާހަގަ ކުރެވުނީ މި ފާލަމާ، މި ދޭތެރޭގަ މި ދަތުރުކުރާ ޑިންގީތަކާ، މި ކުރިމަތީގަ މިއޮތް ރިސޯޓް ހުރަޔާ. މި ފާލަން އަޅާފަ މިއޮތީ މި ޑިންގީތައް މިތާނގަ މި ދަތުރު ކުރަނީ ކޮންމެސް ބޭނުމެއް އޮތީ. އެހެންމަ އަހަންނަށް ވަރަށް ރަނގަޅުވީސް އެރަށާ މިރަށާ ދޭތެރޭގަ މިއޮތް ގުޅުމުން ވެސް ކޮންމެވެސް ވަރަކަށް ކިޔާދެވުނު ނަމަ. ކީއްވެތޯ އެރަށުން މިރަށަށް ޑިންގީ މި އަންނަން ޖެހެނީ؟ ތަންކޮޅެއް ހިތްގައިމު ރީތި ގޮތަކަށް ސިފަކޮށްދެވުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ވަރަށް ހިތްގައިމު ތަނެކޭ ނިންމާލާ ބުނީ ވެސް ދޯ. އެހެންވީމަ އެ ހިތްގައިމުކަން ތަންކޮޅެއް ބޮޑަށް ގެނެސް ދެވުނު ނަމަ ވަރަށް ފުރިހަމަ ވީސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ފަނޑިޔާރު މަމްދޫ. އެހެންތަނެއް ދަންނަވާލަނީ ހަމަ އަޅުގަނޑަށް ވޯޓު ދެއްވާށޭ، އިރާދަކުރެއްވިއްޖެ އަޅުގަނޑު ހަމަ ޓޮޕް ތްރީގަ ހިމެނޭނެ. މަމްދޫހަށް ވޯޓް ދެއްވުމަށް BRP ޖައްސަވާ ހުސްތަންކޮޅެއް ދޫކުރައްވާ މަމްދޫހު ޖައްސަވާފަ، ދިރާގު ނަންބަރުތަކުން 456އަށް ފޮނުއްވާނީ، އުރީދޫ ނަންބަރުތަކުން ފޮނުއްވާނީ 300އަށް. ބެސްޓް ރޭޑިއޯ ޕްރެޒެންޓަރ ކޮމްޕިޓިޝަން. ސަމީ، ހާދަ މީރުވަސް ދުވާ އެއްޗެއް ކޮޓަރި ތެރެއަށް ތި ޖަހާލީ. މީރުވަސް ދުވާ ދޯ؟ އެކަމަކު މި ޖެހީ ހިޓް ސްޕްރޭ. މިހާރު ދެން މަދިރިއަކާ ކުރަތްޕަކަށް ނުކެރޭނެ މިތަނުން ފެންނާކަށް. އެހެންވިއްޔާ ތިޔަވީ. އެކަމަކު ތި ޖަހާލީމަ ދުވީ އޮރެންޖު ކަހަލަ ވަހެއް. އޮރެންޖް ފްލޭވާއޭ މީ. އަދި ހުރޭ ލެމަންއާ ގްރީން ޓީ ވެސް. ކޮންމެ މާހައުލެއްގާވެސް އިތުބާރާއެކު މަދިރިއާ ކުރަފިން ރައްކާތެރިކޮށްދޭ ހިޓް ސްޕްރޭ. ރާއްޖެ އެތެރެކޮށް މާކެޓް ކުރަނީ ލިލީ ސްޓޯރ އަދި ލާލް ސްޓޯރުން. ފޯން 332-0340، 332-6773. އޭ ހައްޖާ، ހާދަ އަގުބޮޑު ސެންޓެއް ޖަހައިގެންނޭ ތިއުޅެނީ. ހާދަ ވަސް މީރޭ. ސާބަސް، އެއީ އަގުބޮޑު ސެންޓެއްގެ ވަހެއް ނޫނޭ. ބެޓީނާ ބާޓީ ލޯޝަންގެ މީރު ވަސް. ވަސް މީރީ އެކަންޏެއް ނޫނޭ. ބެޓީނާ ބާޓީ ލޯޝަން ލާން ފެށި ފަހުން ގައިގެ ހަން އޮމާންވެ ރީތި ވެސް ވެއްޖެ. އޭގަ ވަރަށް ގިނަ ކުލަތައް ހުރޭ ދޯ؟ އާ، ރެޑް، ބްލެކް، ބްލޫ، ގްރީން، އަދި ކޮބާ ބްލެކްބެރީ، މަސްކް، ޓޮފީ، ބަނާނާ، ޗޮކްލެޓް، ފްރުޓްގެ ވަރަށް ގިނަ ވައްތަރުތައް. ޖަރުމަންގެ މޮޅު އުފެއްދުމެއް ކަމަށްވާ ބެޓީނާ ބާޓީ ލޯޝަން ރާއްޖެ އެތެރެކޮށް މާކެޓް ކުރަނީ ލިލީ ސްޓޯރ އަދި ލާލް ސްޓޯރުން. ފޯން 332-0340، 332-6773. ބެސްޓް ރޭޑިއޯ ޕްރެޒެންޓަރ ކޮމްޕިޓިޝަން. އަނެއްކާވެސް އިތުރު ބައިވެރިޔަކަށް ހަމަ މި މަންޒަރު ނުވަތަ މި ތަން ސިފަކޮށްދިނުމަށް ފުރުސަތު ދޭނަން. މިފަހަރު ވަރަށް ތައްޔާރަށް ހުރި ރަމްލާ، ވަރަށް ހޫނު ތަރުހީބެއް. އައްސަލާމް ޢަލައިކުމް. އާދެ، އަޅުގަނޑު މިވަގުތު މަޑުކޮށްލައިގެން މިހުރީ ކާފު އަތޮޅު ހުރާގެ ދެކުނު ފަރާތުގަ އޮންނަ ވަރަށް ހިތްގައިމު މީހުން ހަލަބޮލިވެ އުޅޭ ސަރަހައްދެއްގަ ހުރި ފޯ ސީޒަން ރިސޯޓަށް ދާން އޮންނަ ފާލަންމަތީގަ. މި ފާލަންމަތީގަ މަޑުކޮށްލައިގެން ހުންނައިރު ކުރިމަތިން އުތުރު ފަރާތަށް ބަލާލާ ކަމުގަ ވާނަމަ އަޅުގަނޑަށް މި ފެންނަނީ ކުޑަކުޑަ ގޯޅިއެއް ކުރިމަތީގަ ވާތަން. އެ ގޯޅީގެ ވާތް ފަރާތުގަ މިވަނީ މިރަށުގެ ދޮންބަންޑާރަ ޕްރީ ސްކޫލް. ކަނާތް ފަރާތަށް ބަލާލާ ކަމުގަ ވާނަމަ މި ފެންނަނީ ވަރަށް ރީތިކޮށް ހަދާފަ ހުރި ގެސްޓް ހައުސްއެއް. މި ގެސްޓް ހައުސްއަށް ކިޔަނީ ކޯޒީ ބީޗް ގެސްޓް ހައުސް. މި ގެސްޓް ހައުސްގެ އިތުރުން ވެސް މިރަށުގަ ވަރަށް ބައިވަރު ގެސްޓް ހައުސް ހުންނަކަން ފާހަގަކޮށްލަން. ސަބަބަކީ މިރަށަކީ ފަތުރުވެރިކަމަށް ހާއްސަކޮށް ކުރިއަށްދާ ރަށެއް ކަމަށް ވާތީ މިރަށުގެ ގިނަ މީހުން އާމްދަނީގެ ގޮތުގަ މަސައްކަތް ކުރަނީ ވެސް ހަމަ ފަތުރުވެރިކަން. ދެން އަޅުގަނޑު ފާހަގަކޮށްލާނަން މި އަޅުގަނޑު ހުއްޓިލައިގެން މިހިރަ ފާލަމަކީ ލަކުޑިން ހަދާފަ ވާ ގާތްގަނޑަކަށް 50އަކަށް ފޫޓު ދިގުމިން ހުންނަ ފާލަމެއް. ފާލަމުގެ ކޮޅުގަ ފުރާ މީހުންނާ އަންނަ މީހުންނަށް މަޑުކޮށްލައިގެން ތިބެވޭ ގޮތަށް ދެފަރާތުގަ ލަކުޑިން ގޮނޑިވެސް ޖަހާލާފަ އެބަހުރި ދިގުކޮށް، ގާތްގަނޑަކަށް 20އަކަށް ފޫޓު ދިގުމިން ހުންނަ މި ދެފަރާތުގަ ހުންނަ ގޮނޑިތަކުގަ ވަރަށް ގިނަ މީހުންނަށް އިށީނދެގެން ތިބެވޭނެ. ދެން ފާލަމުގެ ދެފަރާތަށް ނަޒަރު ހިންގާލާއިރު، ވާތް ފަރާތުގަ ފެހިޖަހާފަވާ ކުދި އަކިރިތަކާ ވަރަށް ރީތި ދޮންވެލި ފަސްތައް ވެސް އެބަހުރި. ކަނާތް ފަރާތަށް ނަޒަރު ހިންގާލާ ކަމަށް ވާނަމަ، މިހިރީ ބޯ ބިޔަކޮށް ހެދިފަ ހުރި މަގޫ ގަސްތަކެއް. ދެން މިތަނަށް ވަރަށް ކުދި ކުދި ރާޅުވެސް މިއުޒިކީ އަޑަކާއެކު ވަރަށް ރީތިކޮށް ބީސާލަމުން އެބަދޭ. މޫސުމުގެ ގޮތުން ބަލާލާ ކަމުގަ ވަންޏާ މިއަދަކީ ވަރަށް ހިތްގައިމު ރީތި، އެކަމަކުވެސް ވަރަށް ވިއްސާރަކޮށް އޮތް ދުވަހެއް. އެހެންނަމަވެސް މިހާރު މޫސުން މިދަނީ ވަރަށް ރީތި ވަމުން. ގޮނޑުދޮށަށް މިތަނުގަ ހުއްޓި ހުރެ ގޮނޑުދޮށަށް ނަޒަރު ހިންގާލާއިރު، އެހެން ރާއްޖެތެރޭގެ އެހެން ރަށްރަށަށް ދިމާވާ މައްސަލައެއް ވެސް ފެންނަން އެބަހުރި. ރަށް ގިރުމުގެ މައްސަލަ. ރަށް ގިރުމުގެ މައްސަލަ ވެސް ކޮންމެސް ވަރަކަށް ގޮނޑުދޮށަށް ނަޒަރު ހިންގާލާއިރު ފެންނަން އެބަހުރި. ދެން ފާލަމުން ކުރިއަށް އަންނައިރު މި ފެންނަނީ ވަރަށް ރީތި ފޯ ސީޒަން ރިސޯޓް. މި ރިސޯޓަކީ ފަތުރުވެރިކަމަށް ޚާއްޞަކޮށް އަދި މި ރަށުގެ ގިނަ ބަޔަކު މަސައްކަތް ކުރާ ރިސޯޓެއް. އަޅުގަނޑު މިހާރު ފާލަމުގަ ހުއްޓިލައިގެން ހުރިއިރު، ފާލަމުގެ ކޮޅުގަ ކުރިން ވެސް ބުނިހެން މީހުން މަޑުކޮށްލައިގެން ފުރާ މީހުންނާ އަންނަ މީހުންނަށް، ރިސޯޓަށް ފުރާ މީހުންނާ އަންނަ މީހުންނަށް ހާއްސަކޮށްލައިގެން ތިބެވޭ ގޮތަށް ވަރަށް ހިތްގައިމުކޮށް ހަދާފަވާ، އިށީންނަން ހަދާފަވާ ތަނެއް އެބަހުރި. އެތަން މިވަނީ ތިނެސްކަން ބައްޓަމަށް ވަރަށް ރީތިކޮށް ހިޔާކޮށްލާފަ. އަދި އެތާ މެދުގަ ނޯ ސްވިމިން ބޯޑެއްގެ ނިޝާން ވެސް ދައްކާފަ އެބަހުރި. މީގެން އަންގައިދެނީ މި ސަރަހައްދަށް މޫދަށް އެރި އުޅުމަކީ އާއްމުންނަށް މަނާ ކަމެކޭ ހަމަ ގައިމުވެސް. ނަމަވެސް ފަތުރުވެރިންނަށް އެކަމުގެ ހުއްދަ ލިބިފަ ވެދާނެ. ދެން މިތަނުގަ ހުއްޓިލައިގެން ހުންނައިރު ރިސޯޓަށް ނަޒަރު ހިންގާލާއިރު އެންމެ ފުރަތަމަ ވެސް ފެންނަން މިހިރީ ރިސޯޓްގެ ޗެކް ޕޮއިންޓެއް. ދެން މި ދޭތެރޭން އަޅުގަނޑު ދަންނަވާނީ ހުރާޔާ މި ފޯ ސީޒަން ރިސޯޓާ ދެމެދުގަ ގާތްގަނޑަކަށް 30 ސިކުންތު ޑިންގީއެއްގަ ދަތުރު ކުރެވޭ ވަރުގެ ދުރުމިނެކޭ މި ހުންނަނީ. އަޅުގަނޑު މިހާރު ހުއްޓިލައިގެން ހުންނައިރުވެސް ހަމަ އެބަ ފެނޭ ރިސޯޓަށް ފުރާ އަންނަ ޑިންގީއެއް ހަމަ މަޑު ނުޖެހި ހަރަކާތްތެރިވެމުންދާ މަންޒަރު. ދެން ރިސޯޓުގެ ވާތް ފަރާތަށް ނަޒަރު ހިންގާލާއިރު، ޑައިވިން ދޯންޏެއް އެބަ އޮތް. ދެތިން ލޯންޗަކާ ދެތިން ޑިންގީއެއް ވެސް ފެންނަން އެބަ. ރިސޯޓުގެ ކަނާތް ފަރާތަށް ނަޒަރު ހިންގާލާއިރު، އުފުލި، ވަރަށް ރީތިކޮށް އުފުލިއެއް ގޮތަށް ހަދާފަވާ އެއްޗެއްގަ މިވަނީ ވަރަށް ރީތިކޮށް ފަނުން ގެއެއް އަޅާލާފަ. ދެން އޭގެ ކައިރީގަ އެބަ އޮތް ވަރަށް ރީތި ދޮންވެލި ތުނޑިއެއް ގޮތަށް ހުރި ވަރަށް ރީތިކޮށް ސިފަވާ ރަށެއް. އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަވާ ގޮތުގަ މި ރަށަކީ ރިސޯޓު ސްޕާއަށް ހާއްސަ ކުރެވިފަ ރަށެއް. މި ރަށް މިގޮތަށް ހާއްސަ ކުރެވިފަ ވުމުން އަޅުގަނޑު ދަންނަވާލާނަން މި ރަށަކީ ދިވެހިރާއްޖޭގަ އެހެން ރިސޯޓްތަކުގަ މި އޮންނަނީ ސްޕާތައް ހަމަ އެ ރިސޯޓެއްގަ. އެކަމަކު މި ރަށަކީ ވަކިން އޮންނަ، މި ރިސޯޓުގަ ބޭނުންކުރެވޭ ވަކިން އޮންނަ އެންމެ ފުރަތަމަ ރިސޯޓް. ހަމަ ސްޕާއެއްގެ ގޮތުގަ މި ރިސޯޓް މި ބޭނުންކުރަނީ، މި ދޮންވެލި ތުނޑިން ހަދާފަވާ މި ރީތި ރަށް މި ބޭނުންކުރަނީ. މި ދޮންވެލި ތުނޑީގެ ކުރިމަތީގަ ވަރަށް ކުޑަ ކުޑަ ރީތި ބަނދަރެއް ވެސް އެބައިން. އެ ބަނދަރުގަ ވެސް ލޯންޗަކާ ދެ ޑިންގީއެއް އަޅާފަ އެބައޮތް. ދެން އަޅުގަނޑަށް މޫދަށް ނަޒަރު ހިންގާލާއިރު ބޮޑަށް ބެލެވެނީ ހަމަ ވަރަށް ރީތި މޫދެކޭ މިއޮތީ. ވަރަށް ރީތި ފެހި ކުލައިގެ މޫދެއް، ވަރަށް ސާފް ތާހިރު މޫދެއް. އެހެން ނަމަވެސް ކޮންމެސް ވަރަކަށް ހުއި މޫދު ތެރެއިން ފެންނަން އެބަހުރި. މިތަނުގަ ހުއްޓި ހުރެ ބުނާނީ ދެން ހަމަ ވަރަށް ރީތި ހިތްގައިމު މަންޒިލަކަށޭ މި އާދެވުނީ. ވަރަށް ރީތި ފިނި ވައިރޯޅި ޖެހޭ. ހަމަ އެންމެހާ ފަތުރުވެރިން ވެސް އަދި އާއްމުންގެ އަޅުގަނޑުމެން ދިވެހިން ވެސް އަންނަ ރަނގަޅު ކަހަލަ ހަމަ ރީތި މަންޒިލެކޭ ބުނާނީ. މި ތަނަކީ މިތަނުގަ މަޑުކޮށްލައިގެން ހުންނައިރު ވަރަށް ހިތްގައިމު އުފާވެރި އިހުސާސެއް ކުރުވާ ތަނެއް. އަޅުގަނޑު މަސައްކަތް ކުރީ ކާފް ހުރާގެ ކުޑަހުރާ ނުވަތަ ފޯ ސީޒަން ރިސޯޓް އޮންނަ ސަރަހައްދު ސިފަކޮށްދިނުމަށް. އަދިވެސް މިފަދަ އެހެން ފުރުސަތެއްގަ މުޅިން އެހެން ސަރަހައްދަކުން ބައްދަލުވެލާނެ ކަމުގެ އުއްމީދު ކުރަމުން އަޅުގަނޑު ރަމްލާ ވަކިވެލާނަން. ރަމްލާ، ވަރަށް ހެވިފަ ތިހިރީ. ފުރަތަމަ ލަވަ ކިޔަމާ ދެމީހުންވެގެން. މިކަހަލަ ރީތި ތަނަކަށް އާދެވުނީމަ ޖެހޭނު ލަވަ ކިޔަން. ދޯ؟ ފަނޑިޔާރުން ފުރަތަމަ އުފާކޮށްދިނީމައިނު ރަނގަޅުވާނީ. ކޮން ލަވައެއް ކިޔަން؟ ކޮން ލަވައެއްތޯ އަހާބަ ހީނާ ކައިރި. ކޮން ލަވައެއް ކިޔަންވީ ހީނާ؟ ये रात भीगी भीगी। ލަވައެއް ވެއްޖެ އެ ލަވަ ދޯ؟ ये मस्त फ़िज़ाएं। ये रात भीगी भीगी, ये मस्त फ़िज़ाएं, उठा धीरे धीरे वो चांद प्यारा प्यारा। މިހާރު ވަރަށް އުފަލުން އެ ތިއްބެވި. ހީނާ ކިހިނެއްތޯ ރަމްލާގެ މި ހުށަހެޅުން؟ ފުރަތަމަ ރަމްލާގެ ލަވަޔަށް 100. އިނގޭ؟ ރަމްލާ ވަރަށް ރަނގަޅު އިނގޭ. މިތަން ސިފަކޮށްދޭން ތިކުރި މަސައްކަތް. ދެން ހަމަ ވަރަށް ދިގު ވަގުތެއްގެ ތެރޭގަ ހަމަ ހުއްޓާނުލާ ވަރަށް ބޮޑަށް މިތަން ސިފަކޮށްދެވޭތޯ ވަރަށް ބޮޑަށް މަސައްކަތްކުރި. ދެން ހާއްސަކޮށް ވަރަށް ފަށުވި އިބާރާތް ވެސް ބޭނުންކުރަން މަސައްކަތްކުރިކަން ފާހަގަކޮށްލަން އިނގޭ. ދެން އެކަމަކު އެބަހުރި ރަނގަޅުކޮށްލަން ޖެހޭ ބައެއް ކަހަލަ ކަންތައްތައް. އެންމެ ފުރަތަމަ މި ޖެޓީ ކޮޅުގަ ހުރެގެން ފެށިއިރުގަ، އެންމެ ފުރަތަމަ ރަމްލާ މި އަޅައިގަތީ ގޯޅި ދޯ؟ އެކަމަކު ގޯޅިއަށްވުރެ ބޮޑަށް އަހަންނަށް ހީވަނީ އެތަނުން އެންމެ ފުރަތަމަ ލޭންޑްމާކެއްގެ ގޮތުގަ ފެންނަން މިހިރީ ހަމަ ސްކޫލް ދޯ؟ ސްކޫލް މިހިރީ އެ ގޯޅިއެއްގެ ކަންމަތީގަ. ގޯޅިއެއް ނޫން ފުރަތަމަ އިސްވާނީ، ސްކޫލް އިސްވާނީ ދޯ؟ އެހެންވީމަ އެކަހަލަ ތަންތަން އެބަ ޖެހޭ ރަނގަޅުކޮށްލަން. ބަހުގެ ހަމަތަކާ މިކަހަލަ ކަންތައްތައް ކޮންމެސް ވަރަކަށް ދިޔަ. އެހެން ނަމަވެސް، ޖުމްލަ ގޮތެއްގަ ހަމަ ހުށަހެޅުން ރަނގަޅޭ ބުނާނީ އިނގޭ. މުމްނަތު. ކޮންމެ ކުއްޖަކު ވެސް ހުއްޓި ނެތި ވާހަކަ ދައްކާ ކަން ހަމަ މިއަދު ވަރަށް ބޮޑަށް ފާހަގަކުރަން. ރަމްލާ ވެސް ހަމަ ހުއްޓި ނެތި ވާހަކަ ދައްކާ ހެދެން ވަރަށް މަސައްކަތްކޮށްފަ ރީތި ދިވެހި ބަސް، އެކަލަ ފަށުވި ދިވެހި ބަސް ގެނެވޭތޯ. އެކަހަލަ ކަންތައްތަކަށް މަސައްކަތް ކުރާއިރު މި ގެނެވެނީ ރަނގަޅަށްތޯ ބޮޑަށް ބަލަން ޖެހޭނީ އިނގޭ. ދެން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ވަރަށް މުހިއްމު ކަމެއް ފާހަގަކޮށްފި ރަމްލާގެ ވާހަކައިގައި މާހައުލަށް އަންނަމުންދާ ބަދަލު، ރަށްގިރުމުގެ މައްސަލަ މިރަށަށް ވެސް ދިމާވެފަ އޮތްކަން. އެއީ ހަމަ ވަރަށް މުހިއްމު ވާހަކައެއް. ހިތަށްވެސް ނާރާ ކަހަލަ ކުދިކުދި ކަންތައްތަކުން މަންޒަރު ވަރަށް ރީތިކޮށް ސިފަކޮށްލަދެވޭނެ. ކުރި މަސައްކަތަށް ހަމަ ވަރަށް ބޮޑަށް ތައުރީފު. ޒަހީން. ރަމްލާ، އަހަރެން ހަމަ ހައިރާންވެފަ ހުރީ ރަމްލާ ރަށެއްގެ ކަނާތް ފަރާތް ވާތް ފަރާތް ކިހިނެއްބާއޭ ފާހަގަކުރަން. މާ ހަމަ ވިސްނާ ވިސްނާ އަހަންނަކަށް ނޭނގުނު ހުރާގެ އެ ރިސޯޓުގެ ކަނާތް ފަރާތް ވާތް ފަރާތް ހޯދާނެ ގޮތެއް ދޯ؟ މީހެއްގެ ކަނާތް ފަރާތް ވާތް ފަރާތް ބުނެވިދާނެ. ރަށެއްގެ މިކަހަލަ ތަނެއް ސިފަ ކުރާއިރުގަ އެ ހުޅަނގު އިރު އުތުރު މިކަހަލަ ގޮތްގޮތަށް ބޭނުން ކުރާނީ. ދެން އަހަންނަށް ވެސް ވަރަށް ހިތްގައިމު ކަންތައްތައް އެބަހުރި، ވަރަށް ފަށުވި އިބާރާތްތައް ބޭނުން ކޮށްލަން އުޅޭ މިކަހަލަ ކަމެއްގަ ވަރަށް މުހިއްމު ކަމެއް އެ. ދެން އަދި އެއްކަމެއް އަހަރެން ހަމަ ވަރަށް ރަނގަޅު ގޮތެއް ކަމެއްގެ ގޮތުގަ ފާހަގަކޮށްލާނަން. ބައެއް ކުދިން މިހާރު އިނގިރޭސި ބަހުން ލިޔެފަ ހުންނަ ލިޔުންތައް ދިވެހި ބަހުން އެ ބުނާއިރުގަ އެ ބުނެވޭ އެއްޗާ ދޭތެރޭގަ ކުޑަކޮށް ވިސްނާ ދިވެހިން ބޭނުންކޮށް އުޅޭ ގޮތަށް ބޭނުން ކުރުން. ރަމްލާގެ އެކަން އަހަންނަށް ފާހަގަކުރެވުނު ވަރަށް ރަނގަޅު ކަމަށް. އެއީ ނޯ ސްވިމިން ޖަހާފަ އޮތް އެއްޗެއްގެ މާނައަކީ އެރި ފަތާ ވާހަކައެއް ނޫން. އޭގަ ދިވެހިން ބޭނުން ކުރާނެ މޫދަށް އެރުން މަނާ ސަރަހައްދެއް ގޮތުގަ މި. އެހެންވީމަ ހަމަ ވަރަށް ރަނގަޅު މަސައްކަތް. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ރަމްލާ، އެހުންތެރިންނަށް ކީކޭ ދެން ބުނެލާނީ؟ އެހުންތެރިންނަށް ބުނެލާނީ ހަމަ މިހާތަނަށް ދެމުން ތިޔަ ހިތްވަރާ ސަޕޯޓް އިތުރަށް ހަމަ ދޭށޭ، ކުރިއަށް ދާނަމޭ ހަމަ މިގޮތުގަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ރަމްލާ. ރަމްލާއަށް ވޯޓް ދެއްވުމަށް ބީއާރްޕީ ޖައްސަވާ ހުސްތަންކޮޅެއް ދޫކުރައްވާ ރަމްލާ ޖައްސަވާފަ ދިރާގު ނަންބަރުތަކުން 456އަށް ފޮނުއްވާނީ، އުރީދޫ ނަންބަރުތަކުން ފޮނުއްވާނީ 300އަކަށް. ހޯމަ ދުވަހުގެ މެންދުރު 12 ޖެހުމާ ހަމަޔަށް މި ބައިވެރިންނަށް ވޯޓް ދެއްވުމަށް އެހުންތެރިންނަށް ފުރުސަތު އޮތީ. އާދެ، ކާފު ހުރާގެ ތަފާތު ސަރަހައްދަކުން އަޅުގަނޑުމެން މި ހަފްތާގެ ޝޯ ކުރިއަށް މި ގެންދަނީ. އަނެއްކާވެސް މުޅިން ތަފާތު އެހެން ދިމާޔަކުން ތިބޭފުޅުންނާ ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ބައްދަލުކޮށްލާނަން. ބެސްޓް ރޭޑިއޯ ޕްރެޒެންޓަރ ކޮމްޕިޓިޝަން. ބެސްޓް ރޭޑިއޯ ޕްރެޒެންޓަރ ކޮމްޕިޓިޝަން. އަދި ޝައުޤުވެރިކަމާއެކީގަ ޕްރޮގްރާމް އަޑުއައްސަވަން ތިއްބެވި ހުރިހާ އެހުންތެރިންނަށް އަނެއްކާވެސް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އަޅުގަނޑުމެން މިގަޑީގަ ކުރިއަށް މި ގެންދަނީ ބެސްޓް ރޭޑިއޯ ޕްރެޒެންޓަރ ކޮމްޕިޓިޝަން 2017. ކާފު ހުރާއިން އަޅުގަނޑުމެން މި ޚާއްޞަ ޝޯ ކުރިއަށް މި ގެންދަނީ. ކާފު ހުރާގަ ކުރިއަށް ގެންދާ މި ޚާއްޞަ ޝޯ ޚާއްޞަކޮށް މަންޒަރު ސިފަކުރުމާ ލައިވް ކޮމެންޓްރީއަށް ޚާއްޞަކޮށްގެން ކުރިއަށް ގެންދާ މިފަދަ ޝޯއެއްގަ ހުރާގެ ކުޅިން ކޮންމެވެސް ބައެއް ގެނެސް ނުދެވިއްޖެނަމަ ހަމަ ޔަގީނުންވެސް ޝޯ ފުރިހަމަ ނުވާނެ. އެ ހަމަ ޔަގީންކަމެއް. ކާފު ހުރާގެ ކުޅިއަކީ ވަރަށް މަޝްހޫރު ކުޅިއެއް. އަޅުގަނޑު ހިތުން ހުރިހާ ބޭފުޅުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ ހުރާގަ ވަރަށް ޚާއްޞަ ކުޅިއެއް އޮންނަކަން. ވަރަށް ތައްޔާރަށް ހުރި ބައިވެރިޔަކަށް ގޮވާލާނަން. މުޙައްމަދު އިބްރާހީމް، އެމްއައި، ހޫނު ތަރުހީބެއް! އައްސަލާމު ޢަލައިކުމް. ބެސްޓް ރޭޑިއޯ ޕްރެޒެންޓާ ޓީމު ހުރަޔަށް ޒިޔާރަތްކުރި ކުރުމުގަ ވަރަށް ހޫނު މަރުޙަބާއެއް ކިޔާފަވާތީ އެ ފަރާތްތަކަށް ކައުންސިލްގެ މެމްބަރުންނާ އަދި ރަށުގެ ސްކޫލުގެ ބައެއް ދަރިވަރުންނަށް އަޅުގަނޑު ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. މިއަދުގެ މޫސުމަށް ބަލާއިރު، މިއަދަކީ ވިއްސާރަ ދުވަހެއް، އުޑުމަތި ބަނަ. މިވަގުތު ވާރޭ ނުވެހުނު ނަމަވެސް، ކޮންމެސް ވަރެއްގެ ހޫނު އިހުސާސެއް އެބަވޭ. ހުރަޔަށް ބަލާއިރު، ހުރަޔަކީ މާލެއާ ގާތްގަނޑަކަށް 12 ނޯޓިކަލް މޭލު ދުރުގަ، މާލެ އަތޮޅު އިރުއުތުރުގަ އޮންނަ ރަށެއް. މާލެން ފުރައިގެން މިރަށަށް އައުމަށް ލޯންޗުގަ ނަމަ ގާތްގަނޑަކަށް 20 މިނިޓު، ދޯނީގަ ނަމަ ގާތްގަނޑަކަށް 1 ގަޑިއިރު ހޭދަވޭ. މިރަށަކީ ދިވެހިންގެ ތާރީޚާ ވަރަށް ބޮޑަށް ގުޅިލާމެހިފައިވާ ރަށެއް. ރަސްރަސްކަލުންގެ ތެރެއިން އެންމެ ގިނަ ބޭފުޅުން އެ ރަށަކަށް ނިސްބަތްވެވަޑައިގަންނަވާ ރަށް. ދިވެހިރާއްޖެ ހޮޅިން އަތްދަށުން ސަލާމަތްކުރުމަށް ޖިހާދު ކުރެއްވި އަގުހުރި ބަޠަލް ނިސްބަތްވެވަޑައިގަންނަވަނީވެސް މި ހުރަޔަށް. ހުރަވީ ދުވަހާ ހުރަވީ އާއިލާ ނިސްބަތްވަނީވެސް މި ރަށުގެ ބޭފުޅުން ކޮޅަކަށް. އާދެ، ދޮންބަންޑާރައިންގެ ނަމުން މަޝްހޫރު އަލްމަރުޙޫމް ޙަސަން ޢިއްޒުއްދީނުލް ހުރަވީ ނިސްބަތްވެވަޑައިގަންނަވާ ރަށަކީ މި ހުރާ. ހުރަޔަކީ ދިވެހި ފުޓްބޯޅައިގަވެސް ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ ރަށެއް. ބޮޑުމިނުގަ 19 ހެކްޓަރުގެ މިރަށުގެ އާބާދީއަކީ 1060 މީހުން. މިއަދު މި ރަށުގަ އަޅުގަނޑު މިހާރު މި ހުއްޓިގެން މިހުރީ ހުރާގެ އުތުރު ފަރާތުގަ އޮންނަ ނިކަގަސް މަގުގަ. ނިކަގަސް މަގު އަޅުގަނޑު އުތުރު ފަރާތަށް ބަލާއިރު އަޅުގަނޑު ކުރިމަތިން މިހާރު މި ފެންނަނީ މި ރަށުގެ ވަރަށް ޚާއްޞަ ތަނެއް. ދިވެހި ރާއްޖޭގެ ތާރީޚުވެސް ވަރަށް ޚާއްޞަ ތަނެއް. ތިމާވެށި ހިމާޔަތްކުރާ ޖަމިއްޔާގެ ފަރާތްތަކުން ހިމާޔަތްކޮށްފަވާ ތަނެއް. އާދެ، ހުރާގެ އެންމެ މަޝްހޫރު އެއްތަން ހުރާގެ ކުޅި. ކުޅިއަކީ ރަށު ތެރޭގެ މެދުގަ ނުވަތަ ކޮންމެސް ހިސާބެއްގަ ހެދިފަ އޮންނަ ފެންގަޑެއްގަ ގޮތަށް ހެދިފަ އޮންނަ ތަނެއް. ވަށައިގެން ވަރަށް ބައިވަރު އެކި ވައްތަރުގެ ގަސްތައް ހެދިފަ ހުންނަ ތަނެއް. ކިސަޑު ވެލި އެތަނުގަ އުފެދިފަ އޮންނަ ތަނެއް. ކުޅިއަށް ބަލާއިރު، ކުޅީގަ އެކި ވައްތަރު ވައްތަރުގެ ދިރުން ވެސް އެކުލެވޭ. މީ ރަށްރަށުގަ ވަރަށް މަދުން ނޫނީ ނޯންނަ ތަނެއް. ރާއްޖޭގެވެސް ވަރަށް ފާހަގަކޮށްލެވޭ ވަރަށް މަދު ތަންތަނެއްގަ މިކަހަލަ ކުޅިތައް އޮވޭ. ހާއްސަކޮށް ހުރާގެ ކުޅިއަށް ބަލާއިރު، ހުރާގެ ކުޅީގެ އަޅުގަނޑު މިހާރު މި ހުއްޓި ހުރި ނިކަގަސް މަގުގެ ކުޅިއާ ދިމާލުން މެދަށްވާ ގޮތަށް އަޅުގަނޑު ހުއްޓިގެން ހުންނައިރު އަޅުގަނޑު ކުރިމަތިން ކުޅި އެބަ ފެނޭ. ފެންނައިރު އަޅުގަނޑު ކަނާތް ފަރާތާ އަދި ވާތް ފަރާތުވެސް މި ފެންނަނީ ވަރަށް ބައިވަރު ގަސްތަކެއް. ބަލާލަން ވަރަށް ހިތްފަސޭހަ މަންޒަރެއް. ހިތްހަމަ ޖައްސާލަން ޖޯލިފަތި ގެނެސް ބަހައްޓާލަން އިށީނދެ ތިބެލަން ވަރަށް ހިތްގައިމު ތަނެއް. ފެންގަނޑު މިވަގުތު ދިޔަވަރު ބޮޑުވަމުންދާ ވަގުތު ކަމަށް ވުމާ އެކު، މިހާރު އެދަނީ ފެންގަނޑުވެސް ކޮންމެސް ވަރަކަށް ބޮޑުވަމުން. ފެންގަނޑަށް ބަލާއިރު އަޅުގަނޑަށް އެބަ ފެނޭ ފެންގަނޑުގެ މަތިން އޮޔާ މަޑުމަޑުން ދެމިގެން ދާތަން. މޫދުގަވެސް ފެންނާނެ މޫދު ފެހި ނުވަތަ ކޯރު ތަންތަނުވެސް ފެންނާނެ ފެހި ކުލާގެ ފެހި ޖަހާފަ ހުންނަ ތަންތަން. އަޅުގަނޑަށް މި ފެންގަނޑު ބަލާލާއިރު މި ފެންނަނީ އެވައްތަރުގެ ފެހި އޮޔާ މަޑުމަޑުން މިހިން ދެމިގެން ދާތަން. އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ފެންގަނޑާ ގާތަށް ޖެހިލާނަން. އަޅުގަނޑަށް މި ގަސްތަކުގެ ތެރެއިން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ ގަސްތަކެއް އެބަ ހުރި. އެއީ ކަނޑޫ ގަސްތައް. ކަނޑުލަކީ އަޅުގަނޑު ދަންނަވާނީ ދިވެހި ރާއްޖޭގަ އަޅުގަނޑުމެން ރައްޔިތުން އާންމުކޮށް ކާންބޯން ބޭނުންކުރާ ހަނޑޫ، ހަކުރު، ފުށް މި ބޭނުންކުރާ ގޮތަށް އަޅުގަނޑުމެން ބޭނުންކުރާ އެއްޗެއް ކަނޑުލަކީ. ހިތި ފިލުވައިގެން ކާއެއްޗިހި ތައްޔާރުކޮށްގެން ބޭނުންކުރާ ވަރަށް ކަމުދާ އެއްޗެއް. ވަރަށް މީރު ކާނާއެއް ތައްޔާރު ކުރުމަށް ބޭނުންކުރާ އެއްޗެއް. މިއަދު ގިނަ މީހުން ކަނޑޫ ބޭނުން ނުކުރިނަމަވެސް، ކުރީގަ ކަނޑޫ ހިތި ފިލުވައިގެން ބޭނުން ކުރިކަން އަޅުގަނޑުމެންނަށް ފެންނަން އެބަހުރި. އަދި ހުރާގެ ބައެއް މީހުންގެ ފަރާތުން ލިބުނު މައުލޫމާތަށް ބަލާއިރުވެސް މިކަންކަން ވަނީ ހިނގާފަ. އިޤްތިޞާދީ ގޮތުން ބަލާއިރުވެސް ކަނޑުލަކީ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންގެ އިޤްތިޞާދަށް ބަރޯސާވާ އެއްޗެއް. އަޅުގަނޑުމެންނަށް ބޭރުން ގެންނަ ގޮދަންފުށުގެ ބަދަލުގަ ކަނޑޫ އަޅުގަނޑުމެން ބޭނުން ކުރެވިއްޖިއްޔާ އަޅުގަނޑުމެންގެ އިޤްތިޞާދަށް ވަރަށް ބޮޑު މަންފާއެއް ކުރާނެ ކަމަށް އަޅުގަނޑަށް ފާހަގަ ކުރެވޭ. މި ގަސްތަކަށް ބަލާއިރު، ކަނޑޫ ގަސްތަކަށް ބަލާއިރު، ކަނޑޫ ގަސްތަކަކީ ވަރަށް ފެހިކުލަ ގަދަ ފަތްތަކެއް އެކުލެވޭ ގަހެއް. އެހުންތެރިންނަށް ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭނެ މަގޫ ގަހުގަ ހުންނަ ފަތްތަކުގަ ހުންނަ ފެހިކުލަ ގަދަކަން، ނުވަތަ ނިކަ އާއިލާގެ ގަސްތަކުގަ ފަތްތަކުގަ ހުންނަ ފެހިކުލަ ގަދަކަން. މި ކަނޑޫ ގަސްތަކަށް ބަލާއިރުވެސް ހަމަ އެފަދަ ފެހިކުލަ ގަދަ ފަތްތަކެއް މި ގަސްތަކުގަ މި ހުންނަނީ. ވަރަށް އުސްކޮށް ދިގުކޮށް ތެދަށް ގިނަ ފަހަރަށް ހެދެމުންދާ ގަސްތަކެއް ގޮތުގަ މި ގަސްތައް ފާހަގަ ކުރެވެނީ. ހަމަ މިއާއެކު ކަނޑޫ އާއިލާޔާ ވަރަށް އެއްގޮތް އެއްވައްތަރުގެ ގަހެއް އަދިވެސް އެބަ ހުރި މިތާނގަ. އެ ގަސްތަކަކީ އެއީ ރަނޑޫ. ރަނޑޫ ގަސްތަކަށް ބަލާއިރުވެސް ރަނޑޫގަ މި ހުންނަ އެއްޗިސަކީ އާންމުކޮށް ކެއުމުގަ ބޭނުންކުރާ އެއްޗެއް ނޫން. ކަނޑޫ، ކަނޑުލާ އަދި ރަނޑުލުގަ ހުރި ތަފާތަކަށް ބަލާއިރު، ކަނޑޫ ތަންކޮޅެއް ހިމަވާނެ، އަދި އެއަށްވުރެ ކުޑަ ތަންކޮޅެއް ފަލަކޮށް ރަނޑޫ މި ހުންނަނީ. ތަކަފަތިވެސް މީ މިތާނގަ ހަމަ ހެދޭ ގަހެއް. މި ގަހަށް ބަލާއިރުވެސް ހަމަ މިވެސް ވަރަށް ޚާއްޞަ ފެހިކަމެއް ލިބިފައިވާ ގަހެއްގެ ގޮތުގަ ފާހަގަ ކުރެވެނީ. މި ތަނުގެ އެތެރެއިން އަޅުގަނޑު ފައިބަން މަސައްކަތް ކުރާއިރު، އަޅުގަނޑަށް އެބަ ފެނޭ ވަރަށް މަޑު ފަސްގަނޑެއް. މީ ގާތްގަނޑަކަށް ހަމަ އަޅުގަނޑު މި މަޑުކޮށްލާއިރު މި ހުންނަނީ ގާތްގަނޑަކަށް ފެންގަނޑާ 5 ވަރަކަށް ފޫޓު ދުރުގަ އަޅުގަނޑު މި ހުންނަނީ. މިތާގަ މަޑުކޮށްލާއިރުވެސް ވަރަށް ބޮޑަށް މި ކިސަޑު ވީމަ ވަރަށް ބޮޑަށް ގަނބާގަންނަ ގޮތް އެބަ ފާހަގަ ކުރެވޭ. އަޅުގަނޑަށް ފެނޭ މޫދު ހުއި މިތާގަ ހުންނަ ގޮތަށް މި ކޯރު ތެރޭގަސް އަޅުގަނޑަށް މޫދު ހުއި އެބަ ފެނޭ. މޫދު ހުއި މީ އަޅުގަނޑުމެން ވަރަށް ގިނަ ކާބޯތަކެތީގެ ބޭނުންކުރާ ބާވަތެއް ހުންނާނެ. ކެއުމުގަ ވަރަށް ގިނަ ބޭނުން ކުރާނެ ހަލުވިދާ. ހަލުވިދާ ބޭނުން ކުރުމުގަ ވަރަށް ގިނަ ގައުމުތަކުން މޫދުގެ ޚާއްޞަ ބާވަތެއް ކަމުގައިވާ މޫދު ހުއި ބޭނުން ކުރާ ކަމަށް އަޅުގަނޑަށް ތާރީޚީ މައުލޫމާތުތަކުން ފާހަގަ ކުރެވިފަ އެބަހުރި. ދެން މި ފެންގަނޑަށް ބަލާއިރު މި ފެންގަނޑުގަ އަޅުގަނޑަށް ވަރަށް ފާހަގަ ކުރެވޭ އެކި އެކި ދިރުންތައް. ޚާއްޞަކޮށް ލޮނުގެ އަސަރު ނެތްނަމަވެސް، މި ފެންގަނޑަށް ބަލާއިރުވެސް ވަރަށް ގިނަ ދިރުންތައް މިތަނުގަ އާލާވެގެން އަދި ދިރަމުން މިތާގަ ދިރިއުޅޭކަން ފާހަގަ ކުރެވޭ. އޭގެ ތެރޭގަ ކުދި މިޔަރު، ޑިނގާ، މަޑި، މެކުނު، ބޭންގް އަދި ކަންފަތް ވެން ކިޔާ ވެނެއްވެސް މިތާގަ ދިރިއުޅޭ ކަމަށް ފާހަގަވޭ. މިތަނުން ފެންނަ މިރަށުގެ ބައެއް މީހުންގެ ފަރާތުން އަޅުގަނޑަށް މި މައުލޫމާތު ލިބިފަވޭ. ކުޅި ފެންގަނޑުގެ ކައިރިން ހޭޅިފަށަށް ބަލާއިރު، ވަރަށް ގިނަ ކަކުނި އުޅޭކަމަށް ފާހަގަކުރޭ. ކަކުނީގަސް ވަރަށް ޚާއްޞަ ކަމެއް އަޅުގަނޑު ފާހަގަކޮށްލާނަން. އޭގެ ތެރޭގަ ހަތްވައްތަރެއްގެ ކަކުންޏެއް މި ހުރާގަ މި އޮންނަ ކުޅީގެ ހޭޅިފަށާ ވީ ފަރާތު އުޅޭތަން އަޅުގަނޑަށް ފެނޭ. މިހާރުސް އަޅުގަނޑު ފައި ކައިރިން ބިންމަތިން ކަކުނި ހަރުތަކަށް ވަދެފަ ނިކުމެފަ އެ ކަކުނިތައް ވެސް ވަރަށް މަޖާކޮށްލާ، ކުޅިވަރު ކުޅެލާ، އަޅުގަނޑާ ސަމާސާ ކޮށްލާ ކަހަލަ ގޮތަކަށް މި ކަކުނިތައް ވެސް ސަކަރާތް ޖަހާލާން ހީވޭ. މީ ވަރަށް ހިތްފަސޭހަ މަންޒަރެއް. އެހުންތެރިންނަށް އަޅުގަނޑަށް ހީވަނީ މިތަނަށް އަންނަން މިވަގުތު ބޭނުންވެފަ ތިބޭނެހެން އަޅުގަނޑަށް ވަރަށް ހީވޭ. އެހެންނަމަވެސް، މާ ދުރެއްނޫން ކޮންމެސް ވަގުތަކުން ޗުއްޓީން ހޭދަކޮށްލަން ތިޔަ އެހުންތެރިން ވެސް ހުރާގަ މި ކުޅިއަށް ޒިޔާރަތްކޮށްލުމަކީ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. ދޫނި ސޫފާސޫފިއަށް ބަލާއިރުވެސް މާކަނާ، ރާބޮނދި، ރަތަފަ، ބޮޑަނަ، ޗޮންޗޮން، ފިދަނަ ފަދަ ދޫނިތަކަކީ މި ހުރާގަ މި ކުޅީގަ ވަރަށް ޚާއްޞަ އެކުވެރިންތަކެއް ގޮތުގަ ފާހަގަކުރެވޭ ބައެއް. މިހާރު އަޅުގަނޑު މަޑުމަޑުން ހިނގާލާފަ މިތަނުގެ އަނެއް ފަރާތަށް، އަޅުގަނޑު އެހެން ގޮތަކަށް ދަންނަވާނަމަ އެއީ ހުޅަނގު ފަރާތް، ހުޅަނގު ފަރާތަށް އަޅުގަނޑު ޖެހިލާނަން. މިތަނު ހިނގާފަ ދާއިރު ވަރަށް ބިރުގަންނަ ގޮތެއް ވެސް ވޭ. މިތަނު ގަބާގެންފިޔާ ދެން ހަދާނެ ގޮތެއް ވެސް ނޭގެ. ދެން ކަކުންޖެއް ފައިމައްޗަށް އަރާފިއްޔާސް ހަދާނެ ގޮތެއް އެހެން ނޭގޭނެ ދެއްތޯ؟ އާދެ، އެހެން އަޅުގަނޑު މިފަރާތަށް އަރާޔަނަން. މިފަރާތަށް އަރާޔާފަ އަޅުގަނޑަށް މި ހުރާގަ މި ފެންނަ ގަސްތަކު ތެރެއިން އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ބަލާޔަނަން މި ކަނޑޫ ފެންނަން ހުރިތޯ. ކަނޑޫ ފެންނަން ހުރިތޯ؟ އާދެ، މިވަގުތު އަޅުގަނޑު ދެން ކަނޑޫގެ ވާހަކަ ކުރިއަށް ނުގެންގޮސް، މިވަގުތު ދެން ޕްރޮގްރާމް ނިންމާލާނަން. އަޅުގަނޑަށް މި ލިބުނު ވަގުތުކޮޅުގަ ތި ބޭފުޅުންނަށް ހުރާގެ ކުޅިއާ ބެހޭގޮތުން ވަރަށް މުހިއްމު މައުލޫމާތުކޮޅެއް ދެވުނު ކަމަށްޓަކާ ހީކުރަން. ތިމާވެށީ ގޮތުން ވެސް ވަރަށް މުހިއްމު ތަނަކަށް މިތަން ވާއިރު އަޅުގަނޑު ހީކުރަން އެހުންތެރިން ވެސް މިފަދަ ކަންކަމަށް ސަމާލުކަން ދެއްވައިގެން އަޅުގަނޑުމެންގެ ރަށްރަށުގަ އުފެދިފަ ހުންނަ މިފަދަ ތަންތަނަށް ޚާއްޞަ ސަމާލުކަން ދީގެން ރީތިކޮށް ބަލަހައްޓާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އެމަ ހާދަ ދިގުކޮށް ދެން ވަރަށް ހިތްގައިމުކޮށް ތި ގެންދިޔައީ. ފަނޑިޔާރުން ކީކޭތޯ ވިދާޅުވަނީ ބަލަމާ. ހީނާ. ހީނާ، މޫމިނާއްތާ، ޒަހީން ތިން ބޭފުޅުން ކޮޅަށް ތެދުވެވަޑައިގެން އެމްއައިއަށް ތަރުހީބު ދެއްވީ. އޭގެ މާނަޔަކީ ބުނާނެ ވާހަކައެއް ނެތޭ ދެން. ދެން އެކަމަކު ވެސް ފަނޑިޔާރުން އަބަދުވެސް ވިދާޅުވަން ރަނގަޅުކުރާނެ ކަންތައްތައް ހުންނާނެ. ހުންނާނެ، ހުންނާނެ. އެމްއައި. ތި މަސައްކަތާ ދޭތެރޭގަ އަސްލު ވަރަށް ވަރަށް ހިތްހަމަޖެހޭ. އިނގޭ؟ އަލްޙަމްދުލިއްލާހް. އެންމެ ފުރަތަމަ ކަމަކީ މި ރަށަށް އަރައިގެން އައިސް، މިތަނަށް އައިސް، މި ތަނުގެ ތި ވާހަކަތައް ކިޔާދިން ގޮތް، މިތަން އަޑުއަހަން ތިބި މީހުންނަށް ތި ސިފަކޮށްދިން ގޮތް ހަމަ ވަރަށް ފުރިހަމަ. މާޝާﷲ. އަނެއްކާ މި ސިފަކޮށްދިނުމުގަ ތި ގެނެސްދިން މައުލޫމާތުތައް މި ކަހަލަ ތަނަކަށް ހަމަ އެންމެ އެކަށީގެންވާ ގޮތަށް ހުއްޓުމެއް ނެތި އެހާ ދިގުކޮށް ތި މައުލޫމާތުތައް ތި ގެނެސްދިނީ ވަރަށް ބޮޑަށް ތައްޔާރުވެގެން ހުރީމަ ކަމަށް ގަބޫލު ކުރަނީ. ފަށުވި އިބާރާތަކަށް ބަލާލާއިރުގަ ވެސް އެ ގެނެސްދިނީ ހަމަ މި އެންމެ ރަނގަޅަށް މިކަހަލަ ތަނެއްގަ ގެނެސްދެވޭނެ އެންމެ ފުރިހަމައަށޭ ބުނާނެ. އެހެންމަ އިތުރަށް ދެން ހަމަ ބުނާނެ އެއްޗެއް ނެތް. މާޝާﷲ. މޫމިނާއްތަ. މުޙައްމަދު އިބްރާހިމް. ހަމަ ވަރަށް ހިތްހަމަޖެހިފަ މީދީ. އަލްޙަމްދުލިއްލާހް. މިކަހަލަ ތަންތަން ފެނުނީމަ ހަމަ މި މަސައްކަތް ވަރަށް ކޮށްލާ ހިތްވާ މީހެއް އަހަންނަކީ. އެހެންވީމަ މިއަދު ހަމަ ބުނާނީ މުޙައްމަދު އިބްރާހިމް މުޅި މި މުބާރާތުގަ ވެސް ކުރި އެންމެ ރަނގަޅު މަސައްކަތޭ މީ. މާޝާﷲ. ޒަހީން. އަހަރެން ބުނާނީ މި މުބާރާތުގަ މީހަކު އަދި މި ހިސާބަށް މުބާރާތުގެ ބައިވެރިޔަކު މި ކަމަކަށް ތައްޔާރުވި އެންމެ ބޮޑަށް މުޙައްމަދު އިބްރާހިމް ތައްޔާރުވެފައޭ. ހަމަ އެންމެ ބެސްޓް ދެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ފަނޑިޔާރުން އެމްއައި. ފަނޑިޔާރުން ވަރަށް ބޮޑަށް އުފާވެއްޖެ. ފަނޑިޔާރުންގެ ފަރާތުން އެއީ ވަރަށް ހިތްގައިމު ކޮމެންޓްތަކެއް. އެމްއައިއަށް ވޯޓް ދެއްވުމަށް ބީއާރްޕީ ޖައްސަވާ ހުސްތަންކޮޅެއް ދޫކުރައްވާ އެމްއައި ޖައްސަވާފަ ދިރާގް ނަންބަރުތަކުން ފޮނުއްވާނީ 456އަށް، އުރީދޫ ނަންބަރުތަކުން ފޮނުއްވާނީ 300އަށް. މީ ހަމަ އަސްލު މުޙައްމަދު އިބްރާހިމް، ގާފް އަލިފް ވިލިނގިލީ އެންދެރިމާގޭ މުޙައްމަދު އިބްރާހިމް، ޕީޓޫ އެމްއައި. ވަރަށް ހޫނު ތަރުހީބެއް އަދިވެސް އެއްފަހަރު އެމްއައިއަށް. ވަރަށް ބޮޑަށް މަރުޙަބާ އެމްއައި. ފައިނަލަށް މި ބައިވެރިން މި ވާދަކުރަނީ. ފައިނަލުން ޖާގައެއް ހޯދުމަށް ފަހު ބައިވެރިޔާ ހުރީ ވަރަށް ތައްޔާރަށް. މީމް ދިއްގަރު އާރާސްތުގެ އާއިޝަތު ސުނީތާ. ސުނީތާ! އައްސަލާމު ޢަލައިކުމް. ވަރަށް އުފާވެރި މަޖާ ދަތުރަކަށްފަހު މާލެން ފުރައިގެން އަޅުގަނޑުމެން މިއަދު މިއައީ ކާފް ހުރާޔަށް. ހުރާޔަކީ 28 ހެކްޓަރުގެ ބިމެއް އޮންނަ ރަށެއް. އާބާދީއަށް ބަލާލާއިރު، 1060 މީހުންގެ އާބާދީއެއް އޮންނަ މި ރަށުގެ އަޅުގަނޑު އެންމެ ފުރަތަމަ ވެސް އުފަލާއެކީގަ ފާހަގަކޮށްލާނީ އަޅުގަނޑުމެން ރަށަށް މި ދުވަހު އަޅުގަނޑުމެންނަށް އެންމެ ފުރަތަމަ ވެސް ރަށުގެ ފަރާތުން ކީ ހޫނު މަރުޙަބާ. އާދެ، އެ ހޫނު މަރުޙަބާ އަޅުގަނޑު ހަމަ ހިތުގެ އަޑިން ފާހަގަކޮށްލަން. މިވަގުތު އަޅުގަނޑު ހުއްޓިލައިގެން މިހިރީ ހުރާގެ އުތުރު ފަރާތުގަ ހެދިފަ މިއޮތް ކުޅި ސަރަހައްދުގަ. މި ކުޅިއަކީ ހުރާގެ އުތުރު ފަރާތުގަ މެދަށްވުރެން އުތުރާ ވީ ފަޅީގަ ހެދިފަ އޮންނަ ކުޅިއެއް. އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ ވާ ގޮތުގަ ހުޅީގެ ބޮޑުމިނަކީ ރަށުގެ ތިންބައިކޮށްފަ އެއްބައި. ކުޅިއަށް ނަޒަރު ހިންގާލާއިރުގަ ހަމަ އެންމެ ފުރަތަމަ ވެސް އަޅުގަނޑަށް ބުނެވޭނީ މާޝާﷲ ހޭ. މި ކުޅީގެ ފުރިހަމަކަން، ހިތަށް މި ލިބެމުންދާ ހިތްހަމަޖެހުން ހަމަ މިތަނަށް އައިސް މަޑުކޮށްލާ ކޮންމެ ފަރާތަކަށް ވެސް ލިބިގެން ދާނެ. ކުޅިއަށް ނަޒަރު ހިންގާލާއިރުގަ މި ޖެހެމުންދާ، މިއަދު އަޅުގަނޑު މިތާ ހުއްޓިލާގެން ހުންނައިރުގަ މި ޖެހެމުންދާ މަޑު ވައިރޯޅީގެ ސަބަބުން ކުޅިއަށް ހަމަ މަޑުމަޑު ލޮޅުމެއް އެބަ އެޅެމުންދޭ. އޭގެ ސަބަބުން ކުޅީގެ ފެންގަނޑަށް ވެސް އޭގެ އަސަރު އެބަ ކުރަމުންދޭ. އަޅުގަނޑުމެން މިރަށަށް އައިއިރު މޫސުން އޮތީ ވަރަށް ބަނަކޮށް. އެހެން ނަމަވެސް މިވަގުތު ހަމަ އުޑުމަތި ސާފުވެ ވަރަށް ރީތިކޮށް މިއޮތީ. އެހެން ނަމަވެސް ކުޑަކޮށް ހޫނުގެ އަސަރު އަޅުގަނޑަށް މިތާ މަޑުކޮށްލާގެން ހުންނައިރު ކުރާ ނަމަވެސް ހަމަ މި ޖެހެމުންދާ މަޑު އަރާމު ވައިރޯޅި އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން. ދެން ކުޅިއަށް ބަލާލާއިރުގަ މި ކުޅި އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ރަށަކަށް ލަފައިގެން އަންނައިރު މަލަމަތި ސިފަވާ ކަހަލަ ރީތި ގޮތަކަށް ރީތި ބޮޑު ފެހި ނަލަ ގަސްތައް އަޅުގަނޑުމެންނަށް ފެނިގެން މި ދަނީ. ކަނޑޫ، ރަނޑޫ، ތަކަފަތި، ބޮޑުވަކި މީ ހަމަ ކުޅީގެ ހަމަ ހާއްސަކޮށްލެވޭ ގަސްތައް. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން، އަޅުގަނޑު މިހާރު ކުޑަކޮށް ފެންގަނޑާ ކައިރިއަށް ޖެހިލާއިރުގަ ހަމަ މަޑުކޮށްލާގެން ހުންނައިރުގަ ކުޑަކޮށް ގަނބާ ކަހަލަ އިޙްސާސެއް އަޅުގަނޑަށް އެބަ ކުރެވޭ. މި ހިސާބުގަ މަޑުކޮށްލާގެން ހުންނައިރު ކުޅީގެ ފެންގަނޑަށް ނަޒަރު ހިންގާލާއިރުގަ ފެހި އެބަހުރި، އަޅުގަނޑަށް ފެހި އެބަ ފެނޭ ކުޅީގެ ފެންގަނޑުގެ ތެރެއިން. އަޅުގަނޑަށް މައުލޫމާތު ލިބުނު ގޮތުގަ މި ކޮންމެ ފަހަރަކުވެސް މޫސުމަށް އަންނަ ބަދަލަކާ ގުޅިގެން މި ފެހި މި ޖަހަމުން މި ދަނީ ކުޅީގެ ތެރޭގަ. އެއީ އިރުވައި ނިމި ހުޅަނގަށް ބަދަލުވާއިރުގަ ކުޅީގެ މި ފެހި ޖެހުމުގެ ފެހި ޖަހަން މި ފަށަނީ. ދެން އަޅުގަނޑު ފެންގަނޑު މިތާ މަޑުކޮށްލާގެން ހުންނައިރުގަ ފެންގަނޑުގެ މި ކައިރި ހަމަ ވަރަށް ރީތިކޮށް އަޅުގަނޑަށް ފެންނަމުން މި ދަނީ. ހަމަ ކުދި ވިނަޔާ ދެން ހަމަ ޑިނގާ އަޅުގަނޑަށް ވަރަށް ރީއްޗަށް މިތާ ކައިރި ފަށުގަ އުޅޭތަން އެބަ ފެނޭ. މި ޑިނގާ އަޅުގަނޑަށް މައުލޫމާތު ލިބުނު ގޮތުގަ ޑިނގާއަކީ މިރަށު މީހުން ހަމަ ކާން ބޭނުން ކުރޭ މިތަނުން ހިފައިގެން ޑިނގާ ވެސް. ދެން ހަމަ ވަރަށް އުފަލާ އެކީގަ ފާހަގަކޮށްލަން މިތާ މަޑުކޮށްލައިގެން ހުންނައިރުގަ އިވެމުން މިދާ ރީތި މިއުޒިކީ ދޫނީގެ އަޑު ހަމަ ވަރަށް ހިތްފަސޭހަކޮށް އަޅުގަނޑަށް އިވެމުން އެބަދޭ. މިތަނުގަ މި އުޅޭ ދޫނިތަކުގެ ތެރޭގަ މާކަނާ، ކޮވެލި، އިރުވާ ހުދު ފާހަގަކޮށްލަން. ހަމަ މިތާ މަޑުކޮށްލައިގެން ހުރި އިރުގަ ވެސް ދެންމެ އެކޮޅުން ހަމަ ވަރަށް ރީތިކޮށް ދޫންޏެއް ހަމަ އުދުހިލާފަ ވަރަށް މިނިވަންކަމާއެކީގަ ދިޔަތަން އަޅުގަނޑަށް ފާހަގަވެގެން ދިޔަ. ދެން ފެންގަނޑުގެ ހަމަހިމޭންކަމުގެ ސަބަބުން އުޑުގަ ހުރި ވިލާތަކުގެ ހިޔަނި ފެންގަނޑުން ފެންނަމުން އެބަދޭ. ގަސްތަކުގެ ހިޔަނި ވެސް ހަމަ އެހާ ރީތިކޮށް ފެންނަމުން އެބަދޭ. ކުޅީގެ ދެކުނު ފަރާތުގަ އަޅުގަނޑު މަޑުކޮށްލައިގެން ހުރިއިރުގަ އުތުރު ފަރާތުން ވަރަށް ރީތިކޮށް ދިވެހި ރުއް އަޅުގަނޑަށް ފެންނަމުން އެބަދޭ. އަދި ހަމަ އެހެންމެ އަޅުގަނޑު ދެންމެ މި ކިޔާލި ކަނޑޫ، ރަނޑޫ، ތަކަފަތި މި ގަސްތަކުގެ ފުރަގަހުން އަޅުގަނޑުމެންނަށް ރުއް ވަރަށް ރީއްޗަށް ފެންނަމުން އެބަދޭ. އެހެންކަމުން މި ސަރަހައްދުގަ ރުއްވެސް ހެދިފަވާކަން ފާހަގަކޮށްލަން. އަޅުގަނޑު މިތާގަ މަޑުކޮށްލައިގެން ހުންނައިރުގަ މުޅި ކުޅި އެއްކޮށެއް އަޅުގަނޑަކަށް ނުމެ ފެނޭ. އެހެން ނަމަވެސް، ކުޅި މި މަޑުކޮށްލައިގެން ހުންނައިރުގަ ކުޅި މި ދައުރުވާ ފެންގަނޑެއްކަން އަޅުގަނޑަށް ފާހަގަކޮށްލެވޭ. އެއީ ފެންގަނޑު ދައުރުވާ ތަން އަޅުގަނޑަށް މިތާ މަޑުކޮށްލައިގެން ހުންނައިރުގަ އެބަ ފެނޭ. ފާހަގަކޮށްލެވޭ މިތަނުގަ މިހިރަ ގަސްތައް ހަމަ ބައެއް ގަސްތައް ހަލާކުވެ މިމުގެ ސަބަބުން ހިކިގެން ހޯޔަށް ވެގެން ފެންގަނޑާ ދިމާލަށް އެބަހުރި ވެއްޓެން ގޮތަށް ވެސް. ދެން އަޅުގަނޑު ފެންގަނޑުގެ އަނެއްކާވެސް ފެންގަނޑުން ބޭރަށް ނަޒަރު ހިންގާލާއިރުގަ ހަމަ ފާހަގަކޮށްލެވޭ މީ ރަށުގެ ރައްޔިތުން ހިތްފަސޭހަކޮށް ބާބަކިއު ހަދާލާ، ދަތުރު އައިސް ހަދާލާ މަންޒިލެއްކަން. އެއީ އަޅުގަނޑު މިހެން އުތުރާ ދިމާލަށް ކުރިލައިގެން ހުންނައިރުގަ ރަށުގެ ހުޅަނގު ފަރާތާ ވީ ކޮޅުގަ އެބަހުރި މި ކުޅީގެ ފެންގަނޑުގެ ބޭރުން އެބަހުރި ވަރަށް ރީތިކޮށް ޑްރިލްއެއް ބަހައްޓާލާފަ. މި އެހެންމަ މި މަންޒަރުން އަޅުގަނޑަށް ޔަގީން ކުރެވޭ މީ ބާބަކިއު ހަދާ ސަރަހައްދެއްކަން. ގޮނޑި ވެސް ވަރަށް ރީތިކޮށް ޖަހާލާފަ މިހިރީ. ދެން އަޅުގަނޑަށް މައުލޫމާތު ލިބުނު ގޮތުގަ މީ ހަމަ މިރަށަކީ މި ގެސްޓް ހައުސް ވިޔަފާރީގެ ރަށަކަށް ވުމާއެކު މީ ޓުއަރިސްޓުންގެ ހަމަ އެންމެ މަޝްހޫރު އެއް މަންޒިލް. ޓުއަރިސްޓުންގެ ހަމަ އެންމެ ހިތްގައިމު އެއް މަންޒިލްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން އަޅުގަނޑު ނިންމާލަމުން ބުނާނީ އަޅުގަނޑު މިއަދު މި މަސައްކަތް ކުރީ ހުރާގެ ކުޅި ސަރަހައްދު އަޑުއެހުންތެރިންނަށް ސިފަކޮށްލަ ދެވޭތޯއޭ. މިފަދަ އެހެން އަރާމު ހިތްގައިމު މަންޒިލަކުން ހަމަ ތި އެންމެ އެހުންތެރިންނާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ އަޅުގަނޑު ހުރާއިން މިވަގުތު ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް. ސުނީތާ. ލައްބަ. ވަރަށް ހަމަހިމޭން މާހައުލެއް ދެން މި ކުޅި ސަރަހައްދަކީ ދޯ؟ އާދެ. އެކަމަކު ސުނީތާ މި މާހައުލަށް ދިރުން ގެނެސްދީފަ ހަމަ ވަރަށް ގައިމުވެސް ފޯރި ގަދަކޮށް ތި ގެންދިޔައީ. ޝުކުރިއްޔާ. ހިނގާ ފަނޑިޔާރުން ކީކޭތޯ ވިދާޅުވަނީ ބަލަމާ. ޒަހީން. ޒަހީން ކޮޅަށް ތެދުވެވަޑައި، މޫމިނާއްތަ ކޮޅަށް ތެދުވެވަޑައި، ހީނާ ކޮޅަށް ތެދުވެވަޑައި، ތިން ބޭފުޅުން ކޮޅަށް ތެދުވެވަޑައި، އަލްޙަމްދުލިއްލާ. ސުނީތާޔަށް މި ތަރުޙީބު ދެއްވި. ހާދަ ކާމިޔާބޭ ދޯ؟ އަލްޙަމްދުލިއްލާ. އޯހޯ. އިތުރަށް އެއްޗެއް ވިދާޅުވަން އެބައޮތްބާ؟ ސުނީތާ. ލައްބަ މޫމިނާއްތަ. ހިތްހަމަޖެހިފަ ތިހިރީ؟ ވަރަށް ހިތްހަމަޖެހިފަ މިހިރީ. ހަމަ ވަރަށް އުފަލުން މިއިނީ އިނގޭ. އާދެ. ވަރަށް ރަނގަޅު. ދެން އެންމެ އުފާވި ކަމަކީ މިހެން އިނދެގެން މި ހިތަށް އަރަނީ، ބައެއް ތަންތަންކޮޅު ކިހިނެއް ހަދާނެ ބާއޭ، މި ތަންކޮޅު މިހެން ކިޔާލާފިޔާ ހާދަ ރަނގަޅޭ ދޯ. އެ ޒަހީން ކައިރި ހަމަ ބުނި ތަނުން އަނެއްކާ އެބައިވެސް އެހެރަ ދުރުން އެހެރަ ފެންނަ މި ރުއްތަކުގެ ވާހަކަ މުހައްމަދު އިބްރާހިމް ނުކިޔާތީ މި ހިތަށް އެރީ ސުނީތާ ކިހިނެއް ހަދާނެ ބާއޭ ހިތަށް އަރާ އިނދެ އެ ވާހަކަ ވެސް ހިނގައްޖެ. ދެން އެންމެ ހިތްގައިމުކޮށް ފާހަގަކޮށްލެވެނީ މުހައްމަދު އިބްރާހިމާ ސުނީތާއާ ދެމީހުން މިތަން ތި ގެނެސްދިނީ. ގެނެސްދިން އިރުގަ ވަރަށް ގިނަ މައުލޫމާތު ފުށު ނާރާ. އެހެންވީމަ އެކަމަށް ވެސް ހަމަ ދެމީހުންނަށް ވެސް ހަމަ ސާބަސް ދެން. ވަރަށް ރަނގަޅޭ ބުނެވޭނީ އިނގޭ. ޝުކުރިއްޔާ މޫމިނާއްތަ. ޒަހީން. ވަރަށް ރީތި އިނގޭ މަސައްކަތް، ވަރަށް ފުރިހަމަ. ދެން އަހަންނަށް ވެސް ހަމަ ފާހަގަކުރެވުނު ހަމަ އެންމެ ހައިރާން ކުރުވަނިވި ކަމަކީ މުހައްމަދު އިބްރާހިމާ ދެމީހުން އެއްތަނެއްގަ އަދި އެއް ޓީމެއްގަ މަސައްކަތްކުރާ ދެމީހުން އައިސް މިތަން ސިފަކުރިއިރުގަ މުހައްމަދު އިބްރާހިމްގެ މައުލޫމާތު ކޮޕީ ނުކޮށް މިތަން ސިފަކޮށްދިނީތީ އެއީ ހަމަ ޕްލަސް ޕޮއިންޓެއް. އަހަރެން ވަރަށް އުފަލާއެކީ އެކަން ފާހަގަކުރަން. ވަރަށް ހިތްގައިމު. ޝުކުރިއްޔާ. ސުނީތާ. ލައްބަ. ސުނީތާ، ދެން އަހަރެން ވެސް ހަމަ ބުނާނެ އިތުރު އެއްޗެއް ނެތޭ އިނގޭ. ވަރަށް ފުރިހަމަ ހަމަ އިނގޭ. ހާއްސަކޮށް ހަމަ ފާހަގަ ކޮށްލާނަން އެ ކޯޗެއްގެ ކޯޗުކަމުގެ ދަށުން މުހައްމަދު އިބްރާހިމާ ސުނީތާޔާ ދެމީހުން ތަމްރީނުވެގެން މި މަސައްކަތް ފުރިހަމަ ކުރިއިރުގަ ދެމީހުން ވެސް ދެމީހުންގެ މައުލޫމާތުތައް ވަރަށް ފުރިހަމައަށް ގެނެސްދިންކަން. އެއީ އަދި އެކަކު އަނެކަކަށް އެ މައުލޫމާތުތައް ފުށު ނާރާ ގޮތަށް. އަހަރެން ހަމަ ވަރަށް ހިތްހަމަޖެހޭ މި ބާބެކިއު ސަރަހައްދުގެ ގޮތުގަ ފާހަގަކޮށްފަ މި ފަތުރުވެރިންގެ މަންޒިލަކާ މި ބައިތައް މިހެން ގުޅުވާލާފަ ގެނައިގޮތް ވެސް ހަމަ ވަރަށް ފުރިހަމައޭ. ވަރަށް ރަނގަޅު އިނގޭ މަސައްކަތް. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ފަނޑިޔާރުން. ފައިނަލުން ޖާގަ ހޯދުމަށް ތި ވާދަ ކުރަނީ. އެހެންވީމަ އެހުންތެރިންނަށް އެއްޗެއް ބުނެލަން ބޭނުމިއްޔާ ހަމަ އެ ފުރުސަތު ދޭނަން. އެންމެ ފުރަތަމަ ބުނެލާނީ އަލްޙަމްދުލިއްލާހް. ދެން މި ފުރުސަތުގަ ބުނެލަން ބޭނުންވަނީ ގަދަ ތިނަކަށް ދާން އަޅުގަނޑަށް ގަދަ ތިނަކުން ފުރުސަތު ލިބޭނީ ކުރިއެކޭ އެއްފަދައިން ވެސް ހަމަ ތިބޭފުޅުން އަޅުގަނޑާ އެކީގަ ތިއްބެވީމަ އެކަން ޔަގީން ވެސް ކުރަން. އިންޝާﷲ ހަމަ ގަދަ ތިނެއްގަ ވެސް ކުރިއަށް ދާނަމޭ. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ސުނީތާ. ސުނީތާއަށް ވޯޓް ދެއްވުމަށް BRP ޖައްސުވާ ހުސްތަންކޮޅެއް ދޫކުރައްވާ ސުނީތާ ޖައްސުވާފަ ދިރާގު ނަންބަރުތަކުން 456ކަށް ފޮނުއްވާނީ، އުރީދޫ ނަންބަރުތަކުން ފޮނުއްވާނީ 300ކަށް. މި ބައިވެރިންނަށް ވެސް ވޯޓް ދެއްވުމަށް އެސްއެމްއެސް ކުރެވުމުގެ ފުރުސަތު އޮންނާނީ ހޯމަ ދުވަހުގެ މެންދުރު 12 ޖެހުމާ ހަމަޔަށް. އާދެ، ހުރާޔަށް އަޅުގަނޑުމެން އައުމާ އެކީގަ އެންމެ ފުރަތަމަ އަޅުގަނޑު ކުރިން ވެސް ހަމަ ފާހަގަކޮށްލިހެން އަޅުގަނޑުމެންނަށް މި ރަށުގެ ފަރާތުން ކީ ހޫނު މަރުޙަބާއަށްޓަކާ އަނެއްކާވެސް ހަމަ ނިންމާލުމުގެ ކުރިން ވެސް ރަށު ކައުންސިލަށް އަދި ޖުމްލަ ގޮތެއްގަ ހަމަ ހުރިހާ ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވާލަން. މި ހިތްގައިމު ސަރަހައްދުތަކުން އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދިޔައީ ޝޯ ހުރާގެ ތަފާތު ތިން ސަރަހައްދަކުން ބައިވެރިން ތިބޭފުޅުންނަށް މަންޒަރު ސިފަކޮށްދިނީއޭ. އަންނަ ހަފްތާގަ އެހުންތެރިންނާ ބައްދަލުކޮށްލާނަން. ފަނޑިޔާރުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، ބައިވެރިންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، ކޯޗުންނަށް ވެސް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެހުންތެރިންނަށް ވެސް ތިޔަ ދެއްވާ ތަރުޙީބަށް ފަށްފަށުން ޝުކުރު ދަންނަވަމުން މި ޚާއްޞަ ޝޯ ނިންމާލާނަން. ވައްސަލާމް ޢަލައިކުމް. ބެސްޓް ރޭޑިއޯ ޕްރެޒެންޓަރ ކޮމްޕިޓިޝަން. ޖަހާލަ ޖަހާލަ، ސިޓެލަ ޖަހާލަ، ޖަހާލަ ޖަހާލަ، ސިޓެލަ ޖަހާލަ. ހާދަ މީރު ވަހެކޭ މި ގޭތެރެ މިދުވަނީ. ހީވަނީ ބަގީޗާއަކަށް ވަދެވުނުހެން. މީ އެރޯމާ ތެރަޕީ އެކުލެވޭ ސްޓެލާ އެއާ ފްރެޝްނާގެ މީރުވަސް. ޖޭސްމީން، ރޯސް، ލެމަން، އެޕަލް، އޮރެންޖް މިހެން ގޮސް ކިޔާނެ ކަމެއް ނެތް. ހިތްގައިމުކަން ގެނެސްދޭ އެތައް ފްލޭވާއެއް. ދިވެހިންގެ މެދުގަ އިތުބާރު ހޯދާފަވާ ސްޓެލާ އެއާ ފްރެޝްނާ ރާއްޖެ އެތެރެކޮށް މާކެޓް ކުރަނީ ލިލީ ސްޓޯރ އަދި ލާލް ސްޓޯރުން. ފޯން 332-2040، 332-6773. ހާދަ މީރޭ. އަހަރެން ކެއްކީމަ ކީއްވެތަ މި ރަހަ ނުލަނީ؟ އިހަށްދުވަހު ޕިރިނީ ކެއްކީ ވެސް ހަމަ ސާރާ ކިޔާދިން ގޮތަށް. އެކަމަކު ހަމަ މި ރަހައެއް ނުލާ. ކޮބާތަ އަޅެ ސިއްރަކީ؟ ސިއްރަކީ އޯލާ ކޮންޑެންސް މިލްކް. އޯލާ ކޮންޑެންސް މިލްކަކީ ފޮނިކާތަކެތި ތައްޔާރު ކުރަން ހަމަ އެއްވަނަ. ތިކްނެސް ހެޔޮވަރުވެފަ، ކޮލިޓީގެ ގޮތުން ބެލިޔަސް އަނެކާ އަގު ހެޔޮ. މެލޭޝިޔާގެ މޮޅު އުފެއްދުމެއް ކަމަށްވާ އޯލާ ކޮންޑެންސް މިލްކް ރާއްޖެ އެތެރެކޮށް މާކެޓް ކުރަނީ ލިލީ ސްޓޯރ އަދި ލާލް ސްޓޯރުން. ފޯން 332-2040، 332-6773. ބެސްޓް ރޭޑިއޯ ޕްރެޒެންޓަރ ކޮމްޕިޓިޝަން.